14 ค่ำ พร่ำว่าเป๋นวันโกน วันพูกนี้เป๋นวันพระ เป๋นวันศีล แล้วก็เป๋นวันเดือนเป็ง เข้าวสามาก็จะได้ 1 เดือนเต๋มๆ เข้าวสานี่ต้นเดือนสิงหา วันพูกนี่ 31 สิงหา ก็แปลว่า 1 เดือนผ่านไปในก๋านเข้าพรรษา รายก๋านสารธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปะมาปบญาติโยมต้านตังหลาย พร้อมกับต้านพระครูสุเมธธรรมเสวี เจ้าอาวาสวัดปากตางสามัคคีม่อนฤๅษี เป๋นประจ๋ำทุกวันปุ๊ด สัปดาห์ไหนก็มาปะญาติโยม 1 วัน เดือนสิงหาคมนี่มีอยู่ห้าปุ๊ดตวยกั๋น แต่ก็เว้นไปหลายปุ๊ดเลยทีเดียว ถ้าว่าปุ๊ดใดตี้ตรงกับวันพระวันศีลก็ยกยอดไป เดือนสิงหาคมมานี่ยกเว้นไปอยู่สามปุ๊ด ปุ๊ดวันตี้ 2 ปุ๊ดวันตี้ 9 แล้วก็ปุ๊ดวันตี้ 16 เพราะว่าตรงกับวันศีล ตรงกับวันพระ ก็มาปะญาติโยมต้านตังหลาย ญาติโยมตี้ฮับฟังตางวิทยุก็มี ญาติโยมตี้ติดต๋ามชมตางเฟซบุ๊กก็หลาย อนุโมทนากับสถานีวิทยุคลื่นต่างๆ ตี้เปิ้นได้ฮับสัญญาณนำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ญาติโยมตี้ฟังตางฝางแม่อายไชยปราการ ฮับฟังได้ตี้คลื่น FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดมน้ำบ่อซาววา ญาติโยมตี้ฮับฟังสถานีวิทยุตางเมืองเจียงใหม่ 104.50 วัดฝายหิน มหาวิทยาลัยเจียงใหม่ โดยท่านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ญาติโยมฟังตางสันป่าตอง ฟังตี้บ้านทุ่งเรดิโอ 89.50 บ้านทุ่งเรดิโอ ญาติโยมฟังตางห้วยตองสัก จอมตอง 98.75 ฟังตางแม่แจ่มก็ตี้ FM 106.25 วัดบุพพาราม ตำบลจางเคิ่ง อำเภอแม่แจ่ม โดยหลวงป้อพระครูมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม ญาติโยมฟังตางลำปาง ฮับฟังได้ตี้คลื่น 106.50 สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง ญาติโยมฟังตางลำปางหลายพื้นตี้หลายอำเภอ ก็ขออนุโมทนากับผู้อำนวยการสถานี ดอกเตอร์จิรศักดิ์ ปันลำ ดีเจ เจ้าหน้าตี้ฝ่ายเทคนิค ตี้มีส่วนร่วมทุกส่วนทุกฝ่าย แล้วก็ผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง อาจ๋ารย์ท่านพระมหานพดล สุวรรณเมธี แล้วก็แจ้งญาติโยมตังหลายเน่อ ตั้งแต่ปุ๊ดนี้เป๋นต้นไป เวลา 2 ทุ่มเถิง 4 ทุ่ม เวลากลางคืน ญาติโยมฮับฟังตางเครือข่ายคลื่นสีขาวตางลำปางก็ฟังตี้สถานีดารุณี หลายคลื่นหลายสถานีตางลำปาง บ่ว่าห้างฉัตรกา ตางในเมืองกา บึดเมื่อคืนก็ฟังท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธีเน่อ แล้วก็ตั้งนี้ไปก็ทุกวันปุ๊ด วันปุ๊ดตี้ 3 ของเดือน แต่ว่าเปิ้นก็เริ่มต้นปุ๊ดนี้นะ ท่านผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง สลับเวลากั๋นกับท่านพระครูสิริธรรมบัณฑิต ท่านพระครูสิริธรรมบัณฑิตก็เปิ้นจะจัดรายการเวลา 18 นาฬิกา เถิง 20 นาฬิกา คือ 6 โมงแลงเถิง 2 ทุ่ม ท่านพระครูสิริธรรมบัณฑิต วัดมิ่งมงคล ส่วนท่านพระมหานพดล เปิ้นก็จะจัดรายการ 2 ทุ่มเถิง 4 ทุ่มเน่อ ก็เจิญจวนญาติโยมติดต๋ามฟังกั๋น ตี้เครือข่ายคลื่นสีขาว ต่อไปก็ทุกวันปุธ ส่วนอาตมาก็มาปะญาติโยมทุกวันปุธต้นเดือนเนาะ ว่าวันปุธตี้สองของเดือนนี่ก็เป๋นต้านเจ้าคุณสุวรรณเมธี ปุธตี้สามของเดือนก็เป๋นต้านพระมหานพดลสุวรรณเมธี แล้วก็วันปุธตี้สี่ของเดือนนี่เดี๋ยวหานิมนต์แหมต๋นก่อน นิมนต์เจ้าคณะอำเภอแหมต๋น ปุธตี้สองของเดือนนี่เป๋นเจ้าคณะอำเภอจอมตอง ปุธตี้สามของเดือนก็เจ้าคณะอำเภอวังเหนือนะ รอวันปุธตี้สี่ของเดือนแถมกำกั๋น ก็จะประสานตังพะเยาปู๊นกาเนาะ ตังแป้ตังน่านปู๊นกา ก็รอติดต๋ามฮับฟังกั๋น เปื้อหื้อญาติโยมได้ฟังอะหยังตี้หลากหลายต่อไปเนาะ เปื้อบ่หื้อเป๋นก๋านเสียเวลา ต๋อนนี้ 15 นาฬิกา 15 นาที ก็จะได้นิมนต์ต้านพระครูสุเมธธรรมเสวีได้ปบปะศรัทธาญาติโยม ก็ขอนิมนต์เลยครับ นิมนต์ครับ ขอนอบน้อมเอาคุณแก้วสามประก๋านมาเป๋นตี้จั้งตี้เปิ้งตี้ระลึก กราบคารวะครูบาอาจ๋ารย์ทุกรูปตี้ฮับชมฮับฟังตางเฟซบุ๊กก็ดี ตางยูทูบก็ดี เจริญปอนคณะศรัทธาญาติโยม ท่านผู้ชม ท่านผู้ฟังทุกๆ คน วันนี้วันปุธ ปุธของท้ายเดือนนะเนาะ วันตี้ 30 วันพูก 31 ก็ยังหมดเดือนสิงหา วันพูกก็เดือนเป็ง เข้าพรรษามาเดือนนึ่งพอดีอะ ผ่อเวลาก็แวบๆ เนาะ ก็มานั่งตี้ 7 วันแล้วนี่ ปุธแล้ว ก็เหมือนกับตะกี้นี่ มาปิ๊กเข้ามานี่แหมแล้ว วันคืนล่วงไปล่วงไปเนาะ รายก๋านนี้จื้อว่ารายก๋านสารธรรมยามแลง โดยก๋านจัด หรือเจ้าของรายก๋านก็คือท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม เป๋น ผอ. วิทยุคลื่นสีขาวของพวกเฮาตังหลายหลายๆ สถานี แล้วก็เป๋นเจ้าของรายก๋านตวย ก็มาฮ่วมอู้กั๋น สนทนากั๋น เป๋นรายก๋านสนทนา เล่าสู่กั๋นฟัง บางทีก็แหม่ไปพ่อง ท่านผู้ฮู้ตังหลายก็ เฮา อันบ่ว่ากั๋นเนาะ ว่าบางทีแหม่ไปหั้นไปนี่ แต่ว่าโดยหลักแล้วก็บ่หนีหลัก หลักธรรมตี้ได้ฮ่ำได้เฮียนมา ก็บ่ใจ้เป๋นของตั๋วเก่าละ ฮ่ำเฮียนมานักธรรมพ่อง จากครูบาอาจ๋ารย์ได้สอนมาพ่อง พอได้ฮ่ำได้เฮียนได้สอน เฮาก็แหม่ไปเองพ่อง แต่หลักบ่หนี บ่หนีหลัก สุมานะ ขอยกกำของพระอรหันตาเจ้านะ จื้อว่าพระสุเหตุมันตะเถระ อยู่ในเถระคาถา หลวงพ่อองค์นี้นะ ถ้าหาอู้ต๋ามภาษาบ้านเฮานะ ถ้าในภาษาหนังสือบอกว่า พระมหาเถระเจ้าต๋นนี้ พอท่านได้สำเร็จเป๋นพระอรหันต์ละ ท่านก็บันลือสีหนาฏเอกอะ อู้ได้อย่างเต๋มปากเต๋มกำ ท่านว่า ธรรมะของพระองค์เนี่ย ข้อนึ่งเนี่ย มีเนื้อความตั้ง 100 ความหมายตั้ง 100 อันนี้ระดับธรรมะธรรมดานะ แต่ถ้าธรรมะขั้นปรมัตถ์นี่แหละ อนันตนัย คือนับนัยยะบ่ถ้วน สหัสสนัยพันนัยยะ อันนั้นไปอีกระดับนึ่ง แต่ระดับทั่วๆ ไปเนี่ย หลวงพ่อท่านบอกว่า ธรรมะของพระองค์ข้อนึ่งเนี่ย มีเนื้อความตั้ง 100 ความหมายตั้ง 100 คนโง่ สุมาเต๊อะ บ่ใจ้ว่าหื้อกั๋นนะ อันนี้ต๋นพระอรหันตาเจ้าเปิ้นบอกไว้ในตำราเนาะ ฮู้ธรรมะของพระองค์ตี้มีเนื้อความตั้ง 100 ความหมายตั้ง 100 ได้ความหมายเดียวอะ สำหรับผู้ฮู้ผู้ฉลาด ฮู้เนื้อความธรรมะของพระองค์นึ่งข้อตี้มีความหมายตั้ง 100 เนื้อความตัง 100 ได้ตัง 100 อย่าง ก็คง อันนี้เฮาคงจะนะ เฮาว่าเอาเองเนาะ คงจะว่า ธรรมะของพระองค์ยกภาษิตขึ้นมาข้อนึ่งเนี่ย ก็สามารถจะแตกไปได้ 100 นัยยะ 1,000 นัยยะ หรืออนันตนัย คือนัยยะตี้เป๋นหัวข้อแตกออกไปนับบ่ถ้วน แล้วแต่เฮาจะแตกได้ขนาดไหน เอาอย่างพวกเฮาตังหลาย กำว่าอรหังเนี่ยนะ ถ้าคนบ่ฮู้ว่าอรหังมันแปลว่าหยัง เนี่ย คนบ่ได้เฮียนมาหรอก ก็แปลบ่ถูก แต่ระดับพวกเฮาตังหลายเนี่ย เฮาก็ว่าอรหังก็เป๋นพระอรหันต์นะ ก็ เออ ก็ถูก อันนี้พระอรหันต์เฮาแตกได้ข้อนึ่งเนาะ แต่ถ้าคนเปิ้นได้เฮียนบาลี เปิ้นก็อรหันต์แปลว่าผู้ไกลจากกิเลส แปลไปได้อีกชั้นนึ่ง คนตี้เฮียนมูลกระจาย ต้านว่างั้นนะ เปิ้นเฮียนแล้วก็เป๋นรากของภาษา รากของศัพท์ กำว่าอรหันต์ เป๋นผู้ไกลจากกิเลส ธาตุแต่ละตั๋วอักษรมาจากไหน ผสมมันเป๋นอย่างใด ก๋ายเป๋นอรหังได้ สูงสุดคือผู้ตี้สำเร็จนิรุตติปฏิสัมภิทาญาณ สูงสุดของพระอรหันตาเจ้าตี้สำเร็จธรรมของพระองค์ สามารถจะแตกธรรมะของพระองค์ในระดับสาวกบารมีนะ ได้เถิงอนันตนัยเลย คือนับนัยยะบ่ถ้วน ยกตั๋วอย่าง อย่างพระมหากัจจายนะตี้พุทธองค์ยกย่องว่าเอตัตถคะ ทั้งเทศนาธรรมของพระองค์ได้อย่างวิจิตรพิสดาร นับแง่นับนัยยะบ่ถ้วน จะแตกไปตางใดก็ได้มัน พระองค์แสดงภัทเทกรัตตคาถาสูตร มอบหื้อกับพระมหากัจจายนะปิ๊กไปบ้านไปเมือง เมืองอุชเชนี เมื่อพระมหากัจจายนะปิ๊กไปบ้านไปเมือง คนตี้ อันนี้ข้ามไปหน่อยเนาะ ต๋อนตี้ลาพระองค์จะปิ๊กไปตี้เมืองตั๋วเก่าน่ะ ขอพระองค์ไปเทศน์โปรด เทศนาโปรดคนตังหลายตี้เมืองอุชเชนี เมืองของพระเจ้าจัณฑปัชโชต เพราะพระมหากัจจายนะนี่เป๋นปุโรหิต เป๋นครูบาอาจ๋ารย์ เป๋นผู้ฮู้เนี่ย คนนับถือกั๋นตึงบ้านตึงเมืองเนี่ยเนาะ แล้วมาออกบวชทีหลัง พระองค์บอกหื้อพระมหากัจจายนะปิ๊กไปก่อน พระองค์จะตวยไปแม่ลูนเองอะ แล้วพระองค์มอบพระคาถานี้เนาะ หรือพระสูตรนี้ เรียกว่าภัทเทกรัตตคาถาสูตรหื้อไป ขึ้นต้นกำว่าอตีตังนานวา ตี้พระมหากัจจายนะก็ดี หรือพระองคุลิมานก็ดี พระองคุลิมานได้สำเร็จธรรมเพราะบทนี้ แต่พระมหากัจจายนะเป๋นพระอรหันต์นะ ได้ธรรมบทนี้ไปแล้วก็ไปเทศน์โปรดคนเนี่ย ก็มีตุ๊เจ้าตวยไปเหมือนกั๋นนะ เป๋นปัจฉาสมณะ คือคนผู้ติดต๋ามไปตวย ไปเถิงเมืองอุชเชนี แล้วก็พระเจ้าจัณฑปัชโชตหันอำมาตย์ตั๋วเก่าไปบวชเนี่ยนะ ก็ปาเสนาอำมาตย์ผู้หลักผู้ใหญ่มาต้อนฮับ พระมหากัจจายนะเทศน์ฟังตั้งแต่เจ้าฟ้ามหากษัตริย์ เศรษฐีคหบดี จาวบ้านจาวเมืองตึงหมดอะ คนก็ปากั๋นเลื่อมใส เตสน์ 3 วัน 3 คืนว่าน่ะ เตสน์ พอเตสน์จบก็ไปพักไป อย่างปิ๊กมาเตสน์อีก ภัทเทกรัตตคาถาสูตรตี้พระองค์เตสน์ว่าอตีตังนานวาขึ้นตี้ พวกเฮาตังหลายคงจะได้ยินต๋อนครูบาอาจ๋ารย์มรณภาพเนาะ เวลาเปิ้นสวดธรรมนิยามจะมีนึ่งในนั้น เตสน์ 3 วัน 3 คืนก็ยังบ่จบเนี่ยมันน่ะ ยิ่งแตกแขนงไปติ๊กๆ ตุ๊เจ้าปุถุชนตังหลายตี้บ่ใจ้ต้านผู้ฮู้เฮียนมาบ่นักเนาะ ก็นึกติในใจ๋อะ นึกติครูบาอาจ๋ารย์ นึกติต้านผู้เฒ่าเนาะ ว่าพระมหาเถระเจ้า พระมหากัจจายนะเนี่ยว่าเอาเอง พระองค์ว่าน้อยเดียวนี่แตกไปเป๋นร้อยเป๋นปันแง่ ว่าเอาเองก็หาเองนะ เลาะแหละล่อมแล่มในบ้านภาษาเหนือ หนีจากเมืองอุชเชนีปิ๊กไปเฝ้าพระพุทธเจ้า บอกพระองค์เทศน์ภัทเทกรัตตคาถาสูตรเนี่ยน้อยเดียว บ่กี่บท ก็จบละ พระมหากัจจายนะเอาไปอู้ 3 วัน 3 คืนก็ยังบ่จบเตื้อ ต้านว่ายังบ่จบเตื้อ จบเป๋นต๋อน เป๋นต๋อน เป๋นต๋อนไปนะ แต่ถ้าอยากหื้อสมบูรณ์บริบูรณ์ก็ยังบ่จบเตื้อ ปิ้นว่าเอาเองก้านะ พระองค์ว่าถ้าพระองค์จะขยายความภัทเทกรัตตคาถาสูตรก็ พระองค์ก็จะตรัสอย่างกับพระมหากัจจายนะเตศน์นั่นน่ะมัน ตุ๊เจ้าหมู่ขี้ฟ้องตังหลายก็หน้าแตกเหมือนกั๋นเนาะ ก็หมายความว่าธรรมะของพระองค์เนี่ยจะอู้ในแง่ใดมุมใด ขยายความไปแล้วแต่ อย่างตี้ยกตั๋วอย่างว่า อย่างพวกเฮาตังหลายบ่ได้เฮียนกำว่าอรหังเนี่ย เฮาก็บ่ฮู้ความหมาย เฮาได้เฮียนกำว่าเป๋นผู้ไกลจากกิเลส ต้านอาจ๋ารย์มหาตังหลายก็ขยายความไปอีกจั้นนึ่ง ต้านครูบาอาจ๋ารย์ ต้านผู้เฒ่าตังหลายสมัยก่อน เปิ้นเฮียนมูลกระจายก็ขยายความไปอีกจั้นนึ่ง สูงสุดเถิงจบนิรุตติปฏิสัมภิทาญาณนะ สูงสุดของภาษา ก็ไปอีกจั้นนึ่ง อันนั้นสำหรับต๋นอรหันตาเจ้าตังหลาย อันนี้เหมือนกั๋นเนาะ ว่าย้อนมาโอปนยิโกเนาะ ว่าครูบาอาจ๋ารย์ตี้มาออกวิทยุแต่ละต๋น แต่ละต๋น ครูบาอาจ๋ารย์บางต๋นเปิ้นก็เฮียนจบนักธรรมมา ก็อธิบายต๋ามมอกนักธรรมเนี่ยเนาะ ครูบาอาจ๋ารย์ต้านนั้นหลายต้านตี้ต้านเฮียนมหามา เฮียนปริญญา ได้เป๋นมหา จบปริญญาสูงๆ ต้านก็เตศน์หลักภาษาต่างๆ ลึกซึ้งกว่าพวกเฮาตังหลายไปอีกจั้นนึ่ง แล้วครูบาอาจ๋ารย์ตี้ต้านได้ประพฤติปฏิบัติ เข้าไปฮู้แจ้งหันจริงในธรรมตี้พระองค์ได้ตรัสไว้อีก ก็เถิงกับขั้นประพฤติปฏิบัติฮู้แจ้งหันจริงไป นั่นก็ไปอีกจั้นนึ่ง แต่ทั้งนี้ทั้งนั้นก็บ่ใจ้ธรรมะของใผอะ ธรรมะของพุทธองค์หมดเลยนะ ตี้เอามาขยายความ มาอู้หื้อฟัง มาเล่าหื้อฟัง หรือมาเตศน์ สื่อออกไปเนาะ สื่อสาร กำว่าสื่อนั่นก็แปลว่า มีคนส่ง ผู้ส่งสาร ข้อความในสารนั้น และผู้ฮับสาร มันต้องประกอบด้วยสามอย่างนี่เหรอ ผู้สื่อออกไปอย่างครูบาอาจ๋ารย์ตังหลายออกวิทยุคลื่นสีขาวเฮาเนี่ย หลายๆ สถานี หลายๆ ครูบาอาจ๋ารย์ ต้าน ผอ. เฮาต้านเก่งเนาะ นิมนต์ครูบาอาจ๋ารย์ต๋นนั้นต๋นนี้ ต้านอาจ๋ารย์มหาปริญญาสูงๆ ครูบาอาจ๋ารย์ต้านผู้เฒ่าตังหลาย ต้านพระครู ต้านเจ้าคุณตังหลาย ตี้ต้านเฮียนมานักๆ ปฏิบัติมาอย่างเชี่ยวชาญชำนาญ มาออกวิทยุ แล้วแต่ศรัทธาเฮาจะปิ๊งนี่เนาะ จะปิ๊งกำสอน หรือจะปิ๊งข้อความตี้ครูบาอาจ๋ารย์ยกมา บางต๋นเปิ้นก็เชี่ยวชาญชำนาญตังเตศน์ธรรมเมือง ขอแว่แม่หน่อยเนาะ ว่าอย่างทุกๆ วันศีลเนี่ย ตี้วัดกับผมหรือวัดม่อนฤๅษีก็นิมนต์ครูบาอาจ๋ารย์ตี้เปิ้นเตศน์ธรรมเมืองเก่งๆ อะ ธรรมเมืองนี่ถ้าอู้กั๋นจริงๆ บ่ใจ้เป๋นเจ้าของง่ายๆ ตี้จะเตศน์ธรรมเมืองได้นะ นึ่งต้องใจ๋โหมเนาะ มันต้องใจ๋โหมก่อน สอง เสียงตั๋วเก่าต้องดี สาม ก็มีครูดี ถ้าประกอบด้วยสามอย่างเนี่ยจะเตศน์ธรรมเมืองได้ม่วน บางทีจะขึ้นตี้ไหน จะลงตี้ไหน จะเอื้อนตี้ไหน มีหลัก ศิษย์มีครูจะทำนองใด ครูบาอาจ๋ารย์ตี้เปิ้นเฮียนธรรมเมืองเปิ้นฮู้ พอฟังปุ๊บเปิ้นฮู้เลย โอ้ นี่ศิษย์สำนักนี้ลอเนี่ย เปิ้นลงตี้หั้น ขึ้นตี้หั้น เอื้อนอย่างนี้ ลงอย่างนี้ ทำนองอย่างนี้ อันนี้ศิษย์สำนักนั้นเน่อ ครูบาอาจ๋ารย์ต๋นนั้นเน่อ เปิ้นสืบทอดกั๋นมาเป๋นรุ่นๆ อันนี้เรียกว่าเตศน์ธรรมเมืองกั๋นเป๋นผูกเป๋นผูก บางทีก็เตศน์ธรรมเรื่องเดียว ผูกเดียวจบก็มี ธรรมเป๋นเรื่องตี้หลายๆ ผูกต่อเนื่องกั๋นไป ถ้าอู้ต๋ามหลักอย่างสมัยใหม่เนาะ อย่างละครเนี่ยเนาะ เป๋นหนังซีรีส์ มีจบเป๋นต๋อนเป๋นต๋อนไป อย่างอี้ก็มี หรือบางต๋นบางองค์เปิ้นเก่งตางปาฐกถา อย่างยกตั๋วอย่าง อย่างครูบาอาจ๋ารย์ต้านผู้เฒ่ามรณภาพไปนั้นเนาะ อย่างหลวงพ่อพุทธทาส หลวงพ่อปัญญานันทะเนี่ย ต้านเก่งตางปาฐกถา อู้ออกมาแต่ละทีเป๋นตำราได้เลยนะ ครูบาอาจ๋ารย์ต้านแม่นอะ แม่นในทฤษฎีตี้ต้านเฮียนมา มาแจกมาแจงสื่อออกไปหื้อคนได้เข้าใจ๋ หรือเรื่องอย่างหลวงปู่พวกเฮาตังหลายน่ะ พอหลวงปู่ไปประพฤติปฏิบัติมา ถามบางคนนะ บางคน อันนี้มันบ่ใจ้ทั่วไปนะ บางคน หลวงปู่บ่ต้องสอนหยังนัก บอกมาเต๊อะ เนี่ย หื้อยังได้ เนี่ย เปิ้นว่าวาสนาของครูบาอาจ๋ารย์ พร้อมตี้จะเดินกับหลวงปู่ตลอด ว่าแล้วแต่หลวงปู่จะจูงชีวิตจิตวิญญาณนี่เลย มันก็ฝากชีวิตจิตวิญญาณหื้อหลวงปู่ว่าอย่าหื้อปาไปตางใด บอกมาเต๊อะ เขาเฮียนมานักละ ทฤษฎีเขาเฮียนมานักละ มันก็บ่ต้องห้ามอย่างนักเลยเนาะ หลวงปู่บอกมาเต๊อะ อย่าหื้อเยียะอย่างใดเนาะ โอ้โห อย่างอี้ก็มีเนี่ย เป๋นวาสนาของครูบาอาจ๋ารย์เนาะ บางคนอู้บ่ใจ้นัก อู้บ่ใจ้เก่ง แต่คนมันก็ฝากชีวิตจิตวิญญาณหื้อเลย แต่บางคน โอ้ เปิ้นอู้เก่งเนาะ ก็บ่อั้นอะ ผ่านแล้วผ่านเลย มันบ่เข้าเถิงจิตเถิงใจ๋ ก็มี นั่นน่ะ บางคนบ่ต้องอู้อะ สมมุติว่ายกตั๋วอย่าง อย่างครูอัครสาวกเนาะ ต๋อนนั้นจื้อว่าอุปติสสะ เตียวไปแล้วก็ไปหันพระมหาสาวกผู้ใหญ่รุ่นแรกเนี่ย คือท่านพระอัจฉริ ปัญจวัคคีย์ต๋นสุดท้าย โกฏทัญญะ วัปปะ ภัททิยะ มหานามะ อัจฉริ พระอัจฉริ เตียวกุมบาตร ทึ่งเลยอะ บ่มีเหตุบ่มีผลหยังนะ หันแล้วทึ่ง โอ้ ครูบาอาจ๋ารย์ต๋นนี้หยังมาเรียบร้อย หยังมา กิริยามารยาทเนี่ย เกิดมาบ่เกยหันเนี่ย กำเตื้อเนี่ย แค่เตียวบ่ได้ เข้าไปถามเนาะ เข้าไปถาม ครูบาอาจ๋ารย์เป๋นใผ ใผเป๋นครูบาอาจ๋ารย์ของต้าน พระอัจฉริก็ว่า เปิ้นเป๋นสาวกของพระพุทธเจ้า พระองค์สอนหยังพ่องมัน ขนาดต๋นละหันต๋าเปิ้นยังถ่อมตั๋วนะเนาะ โอ้ เฮาบวชมาบ่กี่วัน บ่เมินเต้าใด บวชใหม่อยู่ ธรรมะของพระองค์ยังบ่ฮู้ลึกซึ้งหยัง เสี้ยงเตี้ย เสี้ยง ขนาดต๋นละหันต๋าเปิ้นยังถ่อมตั๋วขนาดนั้นเนาะ โอ้ บอกมาเต๊อะ ตี้อันต้านเข้าใจ๋นะ เอ้ยเนาะ ตี้ครูบาอาจ๋ารย์เข้าใจ๋นะ ว่าพระองค์เปิ้นสอนหยังพ่อง อันต๋ามตี้อันต้านได้เข้าใจ๋นะ บอกมาเต๊อะ พระอัจฉริก็ว่า พระองค์แสดงธรรมอันใดเกิดแต่เหตุ พระองค์แสดงธรรมเหตุ และความดับของเหตุนั้น มันแค่เต้าอั้นน่ะ แค่ว่าแสดงเหตุและความดับของเหตุตังหลายเต้านั้น พระมหาสารีบุตรเจ้าได้บรรลุธรรมเลย โอ้โห อะหยังจะปานนั้นเนาะ แค่ฟังประโยคเดียว หรือแค่หันนะ ต๋อนแรกแค่หันก็ยังความเลื่อมใส มอบจิตมอบใจ๋หื้อครูบาอาจ๋ารย์แล้วนะ ธรรมะปฏิบัติบางทีก็บ่ต้องนักเลยเนาะ เน้นข้อใดข้อนึ่งตี้เฮาเข้าใจ๋ หรือเฮาจะเอามาประพฤติปฏิบัติ คนโบราณว่าขบหื้อแตกเนี่ยเนาะ ขบหื้อแตกข้อใดข้อนึ่ง อย่างอื่นก็อย่าเข้าใจ๋ไป อย่างธรรมะปฏิบัติเนี่ย พระองค์เน้นเรื่องกายคตาสติก่อน ตุ๊เจ้าพระเณรใผก็จ้างเต๊อะตี้เข้ามาบวชในศาสนานะ สั่งอุปัชฌาย์เลย คนตี้จะจูงเข้ามาบวชเนี่ย อุปัชฌาย์อาจ๋ารย์ ต้องสอนกรรมฐานห้า อุปัชฌาย์ผู้ใดบ่สอนกรรมฐานห้าแก่กุลบุตร ขึ้นชื่อว่าได้ทำลายวาสนาในก๋านบรรลุธรรมของกุลบุตรผู้มาบวช เราตถาคตปรับอาบัติทุกกฎมัน โอ้โห ขนาดนั้นศรัทธา อุปัชฌาย์ผู้ใดบ่บอกกรรมฐานห้ากับผู้มาบวช อย่างอื่นยังพระองค์ยังบ่ว่านะ ถ้าศีลนี่พระองค์ปรับอาบัติเลยเนาะ ล่วงละเมิดศีล แต่ธรรมะพระองค์ว่าคนไหนบ่ประพฤติปฏิบัติ พระองค์ว่าเป๋นคนประมาท เป๋นคนต๋ายแล้วเนี่ย จะปรับโต้ษนี่บ่มี แต่อุปัชฌาย์เนี่ยกะ ถ้าคนไหนเข้ามาบวชยังความเลื่อมใสในคุณแก้วสามประก๋านแล้วเข้ามาบวช พออุปัชฌาย์ฮับบวชแล้ว อุปัชฌาย์ต้องสอนกรรมฐานห้าแก่กุลบุตรผู้เข้ามาบวชนั้น เนี่ย ก็บ่ใจ้นักใจ้หนาเนี่ย ผมขนเล็บฟันหนังเนื้อเอ็นกระดูกเนี่ย แต่ถ้าคนไหนแตกกาย หรือว่าถ้าขยายความไปคือสติปัฏฐานกาย มันก็ยาวไป ยาวไป ยาวไป เข้าใจ๋ลึกซึ้งไปเป๋นจั้น เป๋นจั้นไป นะ คนตี้ได้บรรลุธรรมนะ เฮาสังเกตว่า สังเกตต๋ามทฤษฎีเนาะ ว่าคนได้บรรลุธรรมต้ ต้องตัดสังโยชน์ 10 อย่าง สังโยชน์ 10 อย่างนี้มีสองชุด ชุดแรกของพระโสดาบันกับพระสกิทาคามีเนี่ยตัดได้ พระโสดาบันตัดได้สามตั๋วทีเดียว ชั่วตัดเลย ขาดเลยสามตั๋ว พระสกิทาคามีก็เบาบางแล้วว่า เจื้อกมันบาง เจื้อกมันปุดเป๋นบางเกี่ยว ปุดไปปุดไป ปุดบ่เสี้ยงเลย ถ้าปุดเสี้ยงห้าตั๋วเรียกว่าพระอนาคามี แต่ห้าตั๋วหลังต้องต๋นอรหันตาเจ้ากั๋นตังหลายกั๋นเนี่ย อันนั้นเป๋นภาคทฤษฎีไปเนาะ แต่ว่าตั๋วแรกคือหยังเนี่ย ตี้ตัดพร้อมเดียวกั๋นน่ะ ความเป๋นตั๋วเป๋นต๋นเฮาเนี่ยแหละ สักกายทิฏฐิเนี่ย บ่ใจ้สักจิตตทิฏฐิ บ่ใจ้จิต บ่ใจ้ใจ๋ บ่ใจ้ จิตใจ๋มันเรื่องของพระอนาคามีวะ ตี้จะมาอู้กั๋นเรื่องระดับนามธรรมเนี่ย ระดับรูปธรรมตี้หันได้ชัดเนี่ย ตี้เป๋นกายเนี่ย กายมีหยังพ่องนี่เนาะ พระองค์ตรัสไว้หกหมวด 14 ข้อเนี่ย นี่เรียกว่ากาย พวกเฮาตังหลายอย่าไปเติมของพระพุทธองค์เปิ้นเน่อ แล้วก็อย่าไปลดของพระพุทธองค์เปิ้น ความสมบูรณ์เนี่ยกะ เหมือนกับน้ำเต็มถังอะ เติมเข้ามาก็อย่าล้นน่ะ เอาออกอย่าน้อย มันก็พร่องไปอะ มัน นะ ธรรมะของพระองค์บริบูรณ์สมบูรณ์อยู่ในตั๋วอยู่หั้นแล้ว บ่ต้องเติมของพระองค์แล้ว บ่ต้องลด มีเต้าเอี้ยะกะ บริบูรณ์เต้าเอี้ยะ พระองค์หื้อพิจารณากายอยู่หกหมวด 14 ข้อ เอาหนึ่งไว้ตังหลังเน่อ หมายความว่าคนไหนเอาปฏิบัติข้อใดขึ้นก่อนก็ได้ ข้อใดหลังก็ได้ บ่ใจ้หนึ่ง สอง สามนะ หนึ่งไว้ตังหลัง หนึ่งไว้ตังหลังอย่างใดก็ ลมหายใจ๋หนึ่ง อิริยาบถใหญ่หนึ่ง อิริยาบถย่อยหนึ่ง อาก๋าน 32 หนึ่ง ธาตุสี่หนึ่ง ป่าช้าเก้าเนี่ย หกหมวด 14 ข้อ ถ้าเฮาแตกอันนี้ เฮาแจ้งอันนี้ ทะลุทลาย เข้าใจ๋อันนี้ พระองค์ตรัสไว้เลยนะ มันตกกระแสไปแล้วอะ บ่คืนละ วางใจ๋ได้เนี่ย อย่างพระอานนท์เนาะ ได้ไปฟังธรรมกับพระมันตานีบุตรตี้เล่า ปุดก่อน พอได้บรรลุธรรม คือได้บรรลุ คือได้ฮู้แจ้งเห็นจริงในกาย พระองค์ก็บ่เข็ญละนะ วางใจ๋แล้วว่า ตกกระแสไปแล้วเนี่ย บ่คืนได้เนาะ อนาลโย คือไปตังหน้าเวิกๆ ถ้าบ้านต๋ามภาษาบ้านเฮา อนาลโย แปลว่า ไปตังหน้าติ๊กๆ บ่ปิ๊กคืนหลัง อนาลโยอยู่ตี้ไหน บทนิโรธอะ บทนิโรธ จะมีกำว่าอนาลโย คือบ่มีความอาลัยหลัง มันตรงข้ามกำว่าอาลัยเนาะ ขอยกตั๋วอย่างหมู่บ้านนะเนาะ หมู่บ้านอย่างหมู่บ้าน กำว่าสุภาลัยนะ กำว่าสุภะบอกอาลัยงาม อาลัยนี่แปลว่าบ้านเนาะ แปลว่าจอง บ้านจองหอเฮือนเนี่ย อาลัย คนนั้นคนไหนมีบ้านมีจองเป๋นสิ่งตี้มี เป๋นของตี้อาลัยตังหลังอะ ไปไหนก็อาลัยหานอกๆ กึ๊ดเติงหา กำว่าอาลัยเป๋นจื้อของบ้าน แต่ถ้าจื้อของนิโรธ อนาลโย คือบ่อาลัยละ ไปตังหน้าละ เพราะนั้นในบทนิโรธเนี่ย จะมาก่อนมรรค เอ๊ะ เฮาก็มาสังเกตว่า อย่างพวกเฮาตังหลายจะเตียวไปเวียง หรือขึ้นรถไปเวียงเนาะ เฮาก็ต้องเตียวไปก่อนแล้วเถิงก่ะ แล้วในธรรมของพระองค์อย่างมาปี้นนี่เนาะ ทำไมไปเถิงแล้วอนาลโย มุตติ ปฏินิสสัคโค มุตติ อนาลโย คือไปเถิงแล้ว ยังมาปิ๊กมาเตียวเนี่ย ธรรมะของพระองค์ตรัสไว้ดีแล้ว ถ้าคนใดประพฤติปฏิบัติธรรม สติปัฏฐานกาย หกหมวด 14 ข้อนั้นนะ อันนี้ครูบาอาจ๋ารย์เปิ้นเล่าว่า ในต๋ำราเปิ้นเล่าว่า จะข้ามมิติอะ จิตมันเก่ง ปึ๊บ ข้ามฟากไปอีกฟากนึ่ง เปิ้นหื้อไปจิมเนี่ยกะ ว่าธรรมะของพระองค์นี้มีจริงๆ มัน ฮู้แจ้งเห็นจริง นิโรธ ดับทุกข์มันเป๋นอย่างใด พระนิพพานเป๋นใดเนาะ แต่ตั๋วเก่าบ่ได้ละกิเลสอะ บ่ได้สะสาง เอาออกบ่เสี้ยงเดียว มันปิ๊กคืนมา มันจักคืนมา หลวงพ่อจำเนียรเปิ้นมาเทศน์ก็หื้อตุ๊เจ้าตี้วัดหม่อนฤๅษีต๋อนเข้ากรรม หลวงพ่อว่าอุปมาว่า เหมือนกับนกโดนขังกรงนี่เนาะ แล้วก็มีเจื้อกมัดตี้ตี๋นไว้ แล้วคนตี้ ข้างกรงนกนะ เปิ้นป่อยนก มันบินพึ่นออกไป โอ้ โลกนี้กว้างใหญ่ไพศาลเนาะ แต่มันบินบ่ได้ เจื้อกมันมีอยู่ มันจั๊กลากเข้าไปอยู่ในกรงเหมือนเดิม เพราะมัคคญาณยังบ่เกิด เดี๋ยวเปิ้นหื้อไปจิม ตทังคประหาร แต่สำหรับพระอริยเจ้าตังหลาย พอเปิดกรงก็บินปลอไปเลย อนาลโย คือบ่ปิ๊กไปแล้ว นะ คนไหนได้ฮู้แจ้งเห็นจริงนะ ยังเป๋นตทังคประหารอยู่ ไปหื้อเปิ้นไปฮู้ไปหันไปจิม แล้วก็ปิ๊กมาก็ต้องมาชำระสะสาง ต้องมาเดิน ต้องมาบำเพ็ญบารมี 10 บำเพ็ญสติปัฏฐานสี่ เดินจงกรม นั่งสมาธิ บำเพ็ญสมถะวิปัสสนา นับหนึ่ง สอง สาม อย่างไป ขัดเกลากั๋นไป แบบสมุจเฉทประหาร ตัดพรวดทีเดียวมีก็มี อันนั้นท่านเรียกว่าพวกขิปปะภิญญาตังหลาย อันนั้นโตยพุทธเจ้าไปหมดแล้วไอ้เนาะ นั่นก็เหลือแต่รุ่นพวกเฮาตังหลายนี่นะ บำเพ็ญกั๋นไป ทำกั๋นไป สร้างกั๋นไป แต่เฮาบำเพ็ญกั๋นไป สร้างกั๋นไปเนี่ย ถ้าเฮาบ่ได้ไปเจอนิโรธนี่เนาะ แบบตทังคะเนี่ย บางทีก๋ำลังมันจะอ่อน ไป เอ๊ะ ทำไปอะหยังเนี่ย ก็บ่ใจ้มีอะหยัง ตังหน้าไม่มีว่ะ ภพภูมิกา บารมีกา บุญกา บาปกา เดินไปก็เอ๊ะไป เดินไปก็มืดไป เข้าไปก็เลิกไปติ๊กๆ อะหยังก็อะหยังก็บ่ฮู้นี่ ไปเอ๊ะไปติ๊กๆ ยิ่งเฮียนก็ยิ่งมืดไปติ๊กๆ ยิ่งสงสัยไปติ๊กๆ แต่ถ้าคนได้ประพฤติปฏิบัติธรรม เปิ้นจะหื้อไปจิมก่อน ธรรมะของพระองค์เป๋นธรรมะตี้วิเศษ มีพลังหรอก พอไปจิมปุ๊บ คราวนี้เกิดก๋ำลังแหละ เกิดก๋ำลัง ความเพียรอันแก่กล้า ขันติอันเยี่ยมยอด มีก๋ำลังเต้าใด สติมีปัญญาเต้าใด ทุ่มแหละ ก็นะ ถวายชีวิตจิตวิญญาณนี่เลย ทุ่มเพื่อจะไปต๋ามตี้ตั๋วเก่าหัน มันก็ไปแอ่วเวียงไงเนาะ ไปแอ่ว เปิ้นบ่หื้ออยู่ ตั๋วเก่าบ่ใจ้มีบ้านมีจอง มีตี้มีตาง ปิ๊กมา ถ้าคนอยากจะไปจริงก็ต้องสั่งสมนะ อย่างใดมีเงินมีทอง มีทรัพย์สมบัติ ไปซื้อตี้อยู่ในเวียงหมดเนี่ย แบบเนี้ย อันนี้เหมือนกั๋น ถ้าคนไหนจะไปพระนิพพานหรือไปหนตางแห่งความพ้นทุกข์ได้ ก็ต้องปิ๊กมาสะมาสางมาทำ พระองค์เรียกว่า อนุปุพพิกถา ธรรมะที่เรียงต๋ามลำดับไปนะ อนุนี่แปลว่าต่อ ต่อกั๋นไป ปุพพิแปลว่าเบื้องต้น กถาคือคำสอนของพระองค์เบื้องต้นน่ะ ตี้เรียงกั๋นต๋ามลำดับไป พอพระองค์หื้อทำห้าอย่างนี้ละ คราวนี้พระองค์จะเทศน์อริยสัจต่อท้ายทุกครั้งเลยวันน่ะ แล้วใผเป๋นคนทำ บ่ใจ้ส่วนมากนะ ทุกครั้งตี้พระองค์เตศน์หื้อกับคนบ้าน คนบ้านเจ้าบ้านเจ้าเมืองมาประชุมกั๋น สำหรับธรรมะพิเศษนี่เนาะ เป๋นข้อๆ ไป อันนั้นสำหรับเฉพาะบุคคลก็มีอยู่ ตี้พระองค์โผดเป๋นคนเป๋นคนไป แต่ถ้าโดยมากโดยรวม เหมือนกับนักเรียนเนี่ย นักเรียน กศน. นั้น เรียนข้ามจั้น เรียนเป๋นบางบทนะ ก็เฉพาะเป๋นบางคน แต่ถ้านักเรียนเฮียนเป๋นจั้นๆ ไปนะ ถ้าเฮียนเป๋นจั้น เป๋นจั้น เป๋นจั้นขึ้นไปต๋ามลำดับของนักเรียนเนี่ยเนาะ อันนี้ต๋ามลำดับของคนตี้ฮู้แจ้งเห็นจริงในธรรมของพระองค์ พระองค์จะเตศน์อนุปุพพิกถาก่อน พอเตศน์อนุปุพพิกถาจบ แล้วพระองค์ก็เทศน์อริยสัจ พอพระองค์เทศน์อริยสัจจบ คนทั้งเมืองอะได้บรรลุธรรม ถ้าบุญบารมีบ่เถิง ก็ได้เถิงกุณแก้วสามประก๋าน ยกตั๋วอย่าง อย่างพระเจ้าพิมพิสาร ปาคนไป 12 นหุต นหุตแปลว่า 10,000 120,000 คน พระองค์แสดงอภิญญาล้วนๆ นะต๋อนนั้นเนาะ ถ้าสมัยนี้ใจ๊เครื่องเสียงขนาดไหน สนามกีฬาของประเทศไทยยังมีสนามกีฬาอันใดใหญ่สุด สามารถบรรจุคนได้ 120,000 คน สนามกีฬาใหญ่ๆ ในโลกนี่ยังมีแต่ก็ อย่างน้อยก็ 6-7 หมื่นคน ยังใหญ่เนาะ สูงสุดตี้ 120,000 คนเนี่ย คือได้ยินเหมือนกั๋นหมดมัน คนทั้งทุกคนนะ เหมือนกับพระองค์ผ่อหน้าเฮาอันน่ะ แล้วเตศน์หื้อเฮาฟังคนเดียวด้วยนะ คนอื่นหื้อบ่เข้าใจ๋อย่างเฮาก็หั้นเนาะ นะ พระองค์เตศน์ไปก็ผ่อหน้าเฮาด้วย เสียงพระองค์ก็เสมอ บอกว่าคนอยู่หน้าอยู่หลังอยู่ท้าย เสมอกั๋นหมด พุทธานุภาพเนาะ พุทธานุภาพ อจินไตย ว่าพระองค์เตศน์อย่างใด คนได้ฟังเสมอกั๋นหมด บางคนว่ามันเงียบก็บ่ใจ้ ลองเงียบอย่างเงียบอย่างใดก็จ้างเนาะ คน 120,000 คนมาฟัง แต่เสียงเสมอกั๋น แล้วพระองค์บ่ผ่อหน้าตวยอันน่ะ ต่างคนต่างกึ๊ดว่าตวยนะ กึ๊ดว่าพระองค์แสดงหื้อเฮาฟังคนเดียว เฮาเข้าใจ๋เฮาคนเดียว แต่จะปลื้มขนาดไหนล่ะ คนเป๋นแสนคนฟัง แต่พระองค์เตศน์หื้อเฮาฟังคนเดียว ผ่อหน้าเฮาตวย เทียบ พระท่านว่าอุปมาเหมือนพระจันทร์พระอาทิตย์ส่องมายังโลก ต่างคนต่างกึ๊ดว่าพระจันทร์พระอาทิตย์ส่องมาหาเฮาเนี่ย ตี้อื่น คนอื่น บ้านอื่น เมืองอื่น ก็พระอาทิตย์พระจันทร์อันเดียวกั๋นนะ อย่างเดียวกั๋น อภิญญาญาณของพระองค์ยิ่งใหญ่ปานนั้น เบื้องต้นจบเต้าอี้ก่อนเนาะ ว่า ตี้คนได้บรรลุธรรมสมัยพุทธกาลนักหนาปาป้าน โดยก๋านฟังพระองค์แสดงธรรม ถ้าเป๋นนักบวชตังหลาย ถ้าองค์เทศน์ระดับปรมัตถ์เลยเองอะ อย่างเทศน์หื้อปัญจวัคคีย์ พระองค์ก็เทศน์เรื่องธรรมจักรกัปปวัตตนสูตร อนัตตลักษณสูตรก็จบ ก็เป๋นตระหันตาเจ้า อย่างพระยสกุลบุตร พระองค์ก็เป๋นเศรษฐีใหญ่ มีผู้มีปัญญานักนะ เป๋นลูกเศรษฐี พระองค์ก็เทศน์อนุปุพพิกถาหื้อฟัง สรุปโดยอริยสัจ พอป้อแม่มา พระองค์ก็เทศน์อย่างเดียวกั๋นนะ มาเทศน์อนุปุพพิกถาอย่างเดียวกั๋นนะ พอฟังครั้งตี้สองได้เป๋นตระหันตาแล้ว ฟังอย่างเดียวกั๋น เรื่องเดียวกั๋น ป้อแม่ได้บรรลุธรรมเบื้องต้น วันนี้ อู้เบื้องต้นเต้าอี้ก่อนเนาะ ขออนุญาตกับท่านอาจารย์ ท่านพระครูอภิวัฒนวิกรม ผู้ดำเนินรายการ อู้กั๋นเต้าอี้ก่อน สาธุครับ สาธุ ญาติโยมได้ฮับฟังก๋านอู้จ๋าบรรยายโดยท่านพระครูสุเมธธรรมเสวี ไปเป๋นตี้เรียบร้อย ต๋อนนี้เวลา 15 นาฬิกา 45 นาที ก็ปอจะมีเวลาตี้จะได้สนทนาธรรมกั๋น อาตมาก็ลุกไปลุกมาเนาะ ก็แปลกเหมือนกั๋นนะ ญาติโยมเวลาเนี้ยบางทีก็คนมาส่งพัสดุพ่อง อะหยังพ่อง มาเถิงเวลานี้ตลอด โทรศัพท์ก้าหยังก้าอี้น่ะ เวลาอื่นเปิ้นก็บ่มาเนาะ ก็มาเวลาตี้เปิ้นก็บ่ฮู้ว่าเฮาจัดรายก๋านตวย แถมอย่างนึ่งก็เปิ้นไปส่งของตี้อื่นๆ มาแล้วอะ แล้วก็เปิ้นก็วางแผนก๋านเดินทาง ก่อนจะเหยียบเข้าไปตังหมู่บ้านอื่นๆ ก็มาตังเนี้ย ก็เลยแวะมานี่อะ ก็จ๋ำเป๋นได้ออกไป เตียวเข้าเตียวออก เอ้า ศรัทธาญาติโยมตังหลาย ตะกี้ท่านพระครูสุเมธธรรมเสวีเปิ้นได้อู้เถิงเรื่องเกี่ยวกับก๋านแสดงธรรมขององค์พระสัมมาสัมพุทธเจ้า พระพุทธเจ้าเปิ้นจะแสดงธรรมต๋ามลำดับ เวลาเปิ้นจะไปโผดฆราวาสนี่นะ ส่วนตี้เป๋นฆราวาสญาติโยมเนี่ย พระองค์จะแสดงธรรม แสดงธรรมเถิงเนื้อหาสาระหลักใหญ่ใจ๋ความ เปิ้นก็แสดงไปต๋ามลำดับ เปื้อจะขัดเกลาอัธยาศัยของคนนั้นนะ หื้อจิตใจ๋ของคนนั้นหื้อมันละเอียดประณีตขึ้น ต๋ามลำดับตี้พระองค์ได้แสดงธรรม หัวข้อนั้นเปิ้นก็ฮ้องว่า อนุปุพพิกถา อนุปุพพิกถาเกยได้นำมากล่าวมาอู้มาสนทนาในรายก๋าน หื้อญาติโยมได้ฮับฟังก็เมินมาปอสมควรแล้ว ก็หันว่าเวลาผ่านไปเนิ่นนาน และแถมอย่างนึ่งก็วันพูกนี้เป๋นวันศีลใหญ่ หลายผู้หลายท่านก็ตกแต่งเกียมครัว ห่อข้าวต้มข้าวหนมเนาะ บางท่านก็เกียมเก็บดอกเก็บดวงตี้จะไปวัดไปวาในวันพูก ก็ถือโอกาสได้ยกเอาหัวข้อธรรมอันนี้ อนุปุพพิกถาเนี่ยนำมาเสนอ นำมาสนทนา หื้อศรัทธาญาติโยมได้ฮับฟังกั๋น เปื้อเป๋นก๋านได้ยกจิตยกใจ๋ สร้างความประณีตของใจ๋หื้อเกิดขึ้นกับหมู่เฮาตังหลายทุกคน ในช่วงตี้เข้าพรรษานี้ตวยเนาะ อนุปุพพิกถานี่มีอยู่ห้าหัวข้อ ก็จะได้ร่วมสนทนา ได้นิมนต์ต้านพระครูสุเมธธรรมเสวีได้อธิบายขยายความ หื้อญาติโยมตังหลายได้ฮับฟัง อันตี้นึ่ง กล่าวเถิงเรื่องตาน อันตี้สอง กล่าวเถิงเรื่องศีล อันตี้สาม ก็กล่าวเถิงเรื่องความสุขความเจริญ เรื่องสวรรค์ ผลจากก๋านตี้เฮาได้ประพฤติปฏิบัติ แล้วอันตี้สี่นี่ได้กล่าวเถิงเรื่องของข้อเสียข้อบกพร่อง แล้วก็ก๋านตี้ได้ลุ่มหลงมัวเมากับสิ่งตี้มันเป๋นอบาย สิ่งตี้มันบ่ดีตังหลาย ก๋านฮู้จักแยกแยะ ฮู้จักตี้จะไถ่ถอนตั๋วเองออกจากสิ่งตี้บ่ดี ในข้อตี้สี่นี่ ข้อตี้ห้านี่ก็คือหลายท่านตั้งใจ๋ตั้งแต่วันนี้แล้วนี่ เนกขัมมะนี่ หลายท่านตกอกตั้งใจ๋วันนี้ ซักผ้าขาวๆ ไว้ จะเริ่มนุ่งผ้าขาวตั้งแต่ค่ำนี้เป๋นต้นไป เนี่ย ข้อนี้ก็หันว่าเป๋นประโยชน์กับศรัทธาญาติโยม ก็ขอนิมนต์อาจ๋ารย์ต้านพระครูสุเมธธรรมเสวีได้อธิบายขยายความครับ ขอนิมนต์ครับ สาธุ อู้สวนกั๋นไปสวนกั๋นมาเนาะ ครับ ก็ถือว่าเสียมารยาท อันแบบสนทนากั๋น อย่างตี้เกริ่นไว้ตะกี้ว่า พระองค์จะแสดงหื้อกับจาวบ้านจาวจองตังหลาย เหมือนกับจาวบ้านจาวจองตังหลาย ผู้ครองเรือนเนี่ย ภาระนัก ก๋านจะฮู้แจ้งเห็นจริงระดับธรรมปรมัตถ์อย่างอริยสัจเนี่ย มันเป๋นสิ่งตี้มันเป๋นของเลิกของเดิกไป มันยากไป มันสูงไป พระองค์ก็ต้องขัดเกลา ซัก ขัดสีฉวีวรรณจิตใจ๋ ผ่องใสก่อน ก็สามารถจะรองรับอริยสัจของพระองค์ได้ บ้านเฮาว่าวันศีล หรือวันพระ วันศีล วันธรรมสวนะ อันเดียวกั๋นนั่นน่ะ วันธรรมสวนะ ครับ วันฟังธรรม วันศีลก็วันฮักษาศีล วันพระก็คือว่ากั๋นโดยทั่วไปนะครับ ขึ้น 8 ค่ำ แฮม 8 ค่ำ เดือนดับเดือนเป็ง เริ่มต้นตั้งแต่ตาน ตานตั้งแต่บุพเจตนาแล้วเหรอ อย่างตี้วันพุธก่อนตี้เฮาถามศรัทธาว่าไปเก็บดอก กำเก็บดอกเป๋นอย่างใดน่ะ ใจ๋มุ่งมั่นแต่กุณแก้วสามประก๋าน วันพูกแล้วนะ บ่ใจ้วันนี้นะ แต่เก็บเกียมไว้ เกียมบุพเจตนา อานิสงส์มากน้อยเพียงไร ถ้าคนไหน กู้บ้านอยู่แล้วเนาะ เวลามีงานศพงานซากอะ ครูบาอาจ๋ารย์ เวลาวันแรก เตสน์ธรรมมาลัยโผดก่อน วันตี้สองก็มหามูลนิพพานเนี่ย หรือธรรมผูกผู้อื่น แต่หมู่เนี้ยธรรมตี้เป๋นธรรมเตสน์หื้อผีต๋ายเนี่ย ธรรมมหามูลนิพพานสูตรเนี่ย นางเอ้ย นางอีเกียมจะไปตานวันพูก พ่งว่าจะตาน มันจะมีกำว่าพ่งว่าจะไปตาน คือเกียมตั๋วเนี่ย ตั้งเจตนาตก ตกนี่บ่ใจ้ว่าจิตใจ๋ตกไปนะ มุ่งไปละเอกอะ ตกตั๋วเนี้ย ใจ๋ตกอะ ใจ๋มุ่งมั่นตี้จะไปตานวันพูกนะ ว่าจะไปตานหาป้อ เถิงนะ บุญเถิงนะเนี่ย บุพเจตนา ยังขนาดยังบ่ได้ทำเนี่ย เจตนามันตั้งขึ้นมาแล้วก็ บุญนั่นก็ไปเถิง นี่ตาน เฮาอย่าตานอะหยัง ตานอะหยัง ตานสิ่งของเครื่องใจ๊ สิ่งของจ๋ำเป๋น อย่างภัตตาหาร ของกิ๋นของว่า อย่างเกียมกั๋นตั้งแต่แม่แลงเนี่ย ก๋านตี้เกียมเนี่ย ทุกก้าวย่างของเฮา ทุกกำอู้ของเฮา ทุกกำกึ๊ดของเฮา ทุกอย่าง ก๋ายวาจ๋าใจ๋ มันเพียบพร้อมไปเป๋นบุญหมดแล้ว ว่าพ่งว่าจะตาน คือเกียมตั๋วว่าจะไปตานวันพูกวันศีล อันนั้นบุพเจตนาเกิดแล้ว มูลเจตนา ในขณะตี้เฮาใส่ขันแก้วตังสามก็ดี พุทโธ อะระหัง ธัมโม ปัจจตัง สังโฆ ยะติทัง เนี่ย ต้านผู้เฒ่าตังหลายเปิ้นตึงท่องกั๋นกู้บ้านกู้จองหรอก กำใส่ขันแก้วตังสาม อย่างอื่นจะแพร่ไปก็บ่ว่ากั๋น แต่ว่าโดยหลักเปิ้นจะว่ากั๋นอย่างเงี้ย ปุ้นตี้นึ่ง ปุ้นตี้สอง ปุ้นตี้สาม แล้วก็มีขันแหมสองสามขัน ขันน้ำตาล ขันสูมาครูบาอาจ๋ารย์เขาว่า ทุกวัดส่วนมากเปิ้นจะเกียมกั๋น มีขันแก้วตังสาม และขันน้อยสองสามขัน อันนั้นเรียกว่ามูลเจตนา หรือปู่จ๋ารย์เปิ้นนำอิมา ตั้งนะโม อิมานิ มะยัง ภันเต นั่นนะ ต๋อนเนี้ย เฮาหน่วงจิตหน่วงใจ๋มันน่ะ หน่วงบุญเฮาอะ ตี้เฮาได้กระทำมา เฮาเกียมแต่ว่านึกเถิงสังฆานุสติ นึกเถิงครูบาอาจ๋ารย์นั่งเหลืองฮ่ำ เป๋นเนื้อนาบุญของเฮาเนี่ย ของกิ๋นของตานเฮาก็บริสุทธิ์เนี่ย เนื้อนาบุญเฮา ครูบาอาจ๋ารย์ตังหลายกล่าวเป๋นสังฆตาน ถวายแก่สงฆ์หรอก บ่ได้เจาะจงบุคคลผู้ใด ถวายแก่สงฆ์ในวันศีล หน่วงความปีติ ปลื้มใจ๋ยินดี ปลื้มในบุญ อันนี้เรียกว่ามูลเจตนา กรรมเวรปู่จ๋ารย์ตึงมี ปุพพเจตนาเบื้องต้นนะ มูลเจตนา นึ่งหน่วงความปีติใจ๋ขึ้นมา อปรภาคะเจตนาตั๋วสุดท้ายเนี่ย บ่ใจ้เฮาติดบุญติดความดี บ่ใจ้นะ เฮาหน่วงมาเพื่อขัดเกลาจิตใจ๋ บุญนี่เหมือนแสงสว่างเนาะ นึกขึ้นมาทีไรเหมือนกับแสงสว่างส่องเข้าไปในความมืดปุ๊บ มืดมันตึงหาย มืดกับสว่าง มืดกับแจ้งนี่มันเหมือนอยู่ตวยกั๋น มืดอยู่ไหนแสงสว่างก็มี แสงสว่างอยู่ไหน มืดก็มี นึกเถิงบุญกุศลปุ๊บ ใจ๋ก็สว่าง ใจ๋ก็ใส ใจ๋ก็แจ้ง ขัดเกลาไปในตั๋วหั้นนะ บ่ใจ้เฮาตานบ่าเดี่ยวนี้ อานิสงส์จะมาวันพูกวันฮือน่ะ วันปี๋หน้า จาติหน้า ตานบ่าเดี่ยวก็ได้บ่าเดี่ยวนั้นน่ะ สุมาแต่ยกกำหลวงปู่ หลวงปู่ว่า ในขณะตี้เดินจงกรม ภาวนา ดูลมหายใจ๋ ปองหนอยุบหนอ ดูตี้ต๊อง ขวาย่างหนอซ้ายย่าง ในขณะตี้เฮาเตียว เฮายืน เฮานั่ง เฮาเตียว ทุกอิริยาบถ ธรรมะก็เกิดอันนั้น เฮาทำต๋อนนั้นก็ได้ต๋อนนั้น บ่ใจ้ว่าเฮาทำบ่าเดี่ยวจะได้วันพูก บ่ใจ้ อันนี้กำหลวงปู่เปิ้นว่าอั้นนะ มันก็เฮาเคี้ยวอาหารมา บ่ใจ้เคี้ยววันนี้นี่ อิ่มมะลูนแล้วจะได้รับรสมะลูน บ่ใจ้ เคี้ยวบ่าเดี่ยวก็ มันก็อิ่มบ่าเดี่ยวนี่แหละ มันก็อิ่มเป๋นกำเป๋นกำไปแล้ว บุญกุศลก็เกิดต๋อนนั้น มีต๋อนนึ่งหลวงพ่อพุทธทาสท่านว่า บ่ใจ้หลวงพ่อพุทธทาสเนาะ คนตังหลายหันหลวงพ่อพุทธทาสไปเขียนหนังสือ เป๋นเล่ม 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 เล่มใดก็บ่จบเลย เป๋น 10 เล่มบ่ อันเปิ้นเขียนทีเดียวเป๋นเรื่อง 10 10 เรื่องอีกอะ แล้วลูกศิษย์ไปถามหลวงพ่อ หลวงพ่อ แล้วละก่อ หลวงพ่อแล้วละ ก็ยังบ่แล้วสักเล่มเลย หลวงพ่อก็แล้วนะ ก็หน้านี่มันแล้วก็แล้วบ่าเดี่ยวเนี่ยก่อ เปิ้นแล้วเป๋นหน้า เป๋นหน้า เปิ้นแล้วเป๋นเล่ม เป๋นเล่ม เถิงแม้บ่สุดเล่มก็หน้านั้นมันแล้วละ กำครูบาอาจ๋ารย์เนาะ แต่ละกำดุจเพชรพลอย หลวงปู่เปิ้นว่าอย่างอี้ หลวงพ่อพุทธทาสเปิ้นว่าอย่างอี้ อันนี้เหมือนกั๋น มูลเจตนา เฮาได้กิ๋นได้ตานอย่างหน่วงความปลื้มปีติใจ๋ อิ่มใจ๋ ม่วนใจ๋ต๋อนนั้น อปรภาคะเจตนา หื้อตานไปแล้ว หน่วงเถิงบุญตี้เฮาได้ตาน นึกเถิงก่อนตี้เฮาอยากไปทำก๋านทำงานมาเจ๊าก่อ ไหว้พระนึกเถิงบุญตี้เฮาได้ทำ อันนั้นก็ได้แป๋ง อันนั้นก็ได้สร้าง อันนั้นก็ได้ทำ ว่าโดยรวมๆ วันนี้เฮาได้ไปวัดเน่อ เฮาไปทำบุญหื้อตาน ตานหยังก็บ่ฮู้ละ เอานึกโดยรวมๆ ว่าเฮาได้ไปหื้อตาน ไหว้กูณแก้วสามประก๋าน ถ้าเจตนาครบอย่างเนี้ย ปุพพเจตนาเบื้องต้นก็ครบบริบูรณ์ ตั้งใจ๋ตี้จะทำ มูลเจตนาก็ปลื้มปีติใจ๋ อิ่มใจ๋ในขณะตี้เฮาทำ ทำไปแล้วก็ม่วนอกม่วนใจ๋ บ่เสียดายเมื่อลูน นึกเมื่อใดก็ปลื้มเมื่อนั้น นึกเมื่อใดก็อิ่มใจ๋เมื่อนั้น จะเป๋นก๋ำลังเลยนะ เป๋นก๋ำลังในก๋านประพฤติปฏิบัติธรรมเบื้องสูงยิ่งๆ ขึ้นไปแถม อันนี้เรียกว่าตานคาถา อย่างบอกเบื้องต้นว่าตะกี้ว่าหลวงพ่อสุเหตุมันตเถระ ท่านบอกเฮาจะแตกแขนงไปกี่แง่กี่มุมก็ได้ ร้อยนัยยะ ปันนัยยะ เบื้องต้นนี้เฮาจะขัดจิตขัดใจ๋เฮาหื้อผ่องใส เป๋นบุญ เป๋นบารมี เป๋นก๋ำลังตี้ประพฤติธรรมของพระองค์ยิ่งๆ ขึ้นไป สำหรับโลกธรรมตี้เฮาปรารถนาเนาะ เฮาอยู่ในโลก โลกก็ปรารถนาเรื่องโลกธรรมอยู่แล้วนะ ฝ่ายอิทธารมณ์ คือความยินดีปอใจ๋อะ จะเป๋นยศ เป๋นลาภ เป๋นความสุข สรรเสริญ อันนั้นมันผลพลอยได้ คนไหนจะตั้งเป๋นเก๊า มันก็เฮาประมาทบุญไปหน่อย ของมันใหญ่ขนาดนั้นเองเนาะ ยิ่งอานิสงส์ยิ่งกว่านั้น เฮาบ่ต้องปรารถนาน้อยๆ ขนาดนั้น หมอกยศ หมอกลาภ หมอกสรรเสริญ อย่างนี้มันยังน้อยไป มันบ่สมกับอานิสงส์ของธรรมตี้พระองค์ตรัสไว้ มันนักกว่านั้นอีก เกินกว่านั้น ยิ่งกว่านั้นอีก เหมือนสมบัติพระเจ้าจักรพรรดิอะ ครองทั้งแผ่นดินเนี่ย แล้วพระเจ้าจักรพรรดิเปิ้น พระเจ้าอยู่หัวเปิ้นตัดกำใดกำนั้นน่ะ เปิ้นจะมอบสมบัติหื้อเอง เข้าไปเฝ้าพระเจ้าจักรพรรดิ จะเอาหยัง ขอข้าวมื้อเดียวมอกอิ่มเนี่ย โอ้ นี่มันขอน้อยไปเนาะ มันน้อยไป มอกยศ มอกลาภ มอกสรรเสริญ คือถ้าเฮาได้ทำบุญหื้อตาน อานิสงส์มันยิ่งกว่านั้นเนี่ย เหมือนพระเจ้าจักรพรรดิจะมอบสมบัติหื้ออะ มันยิ่งกว่านั้น ไปขอกิ๋นข้าวมอกมื้อเดียวนี่ก็ปอละ มันบ่ใจ้สันโดษ บ่ใจ้อย่างนั้น เฮาขอน้อยไป อานิสงส์ของตานมันยิ่งกว่านั้น มันจะได้นักกว่านั้น เมื่อเฮาทำเหตุเรื่องตานบารมี เป๋นบารมี เป๋นตั๋วสั่งสม โดยเป๋นตั๋วก๋ำลังตี้จะหื้อธรรมะของพระองค์ยิ่งๆ ขึ้นไปหลายข้อ เมื่อเฮาหื้อตานเฮาสมบูรณ์นี้ ต่อไปเลื่อนไปยังวันศีลเนี่ย วันพูกวันศีล อันนี้พระองค์บอกไว้เลยนะ ว่าระดับจาวบ้านมีภาระอันนักเนี่ย 7 วันเนี่ย วันศีลเฮาฮักษาอยู่วันนึ่ง อิมันจะรัตติง อิมันจะทิวสัง มีกำศัพท์มันไว้หรอ วันนึ่งคืนนึ่งก็ปอละ นอกนั้นก็ปกติหื้อฮักษาศีลห้านะ อย่างโครงก๋านครูบาอาจ๋ารย์ตี้บอกว่า โครงก๋านฮักษาศีลห้านั้น แล้วใผ อันนั้นมันเป๋นปกติของมนุษย์ วัดระดับจิตใจ๋ของมนุษย์อยู่แล้ว ถ้าคนไหนบ่มี เปิ้นบ่ใจ้ว่าปรับโต้ษ จะเข่นจะฆ่าหื้อต๋ายก็บ่ใจ้แล้ว คนไหนทำก็เป๋นเรื่องของคนนั้น คนไหนบ่ทำก็เรื่องของคนนั้นไป มันเป๋นเรื่องของบุคคลคนนั้นไป มันบ่ได้กับลงโต้ษประหารชีวิตกั๋น ว่าประพฤติมันต้องทำนะ บ่ใจ้อย่างอั้นเนาะ มันเวรมณีแปลหื้อเว้น หื้อเว้นเนี่ย บ่เว้นก็มันจะว่าเป๋นโต้ษเป๋นต๋ายใหญ่โต ถ้าคนไหนทำได้อะ ทำได้ก็เป๋นบุญ เป๋นบารมี เป๋นก๋ำลัง เป๋นยอดแห่งบุญของบุคคลผู้นั้น มันยิ่งกว่าศีลอีกนะ แล้วบ่ต้องนักต้องหนาเนาะ ศีลอุโบสถเนี่ย วันนึ่งคืนนึ่ง เฮาทำได้ก็ ทำบ่ได้ก็ฮักษาศีลห้าหื้อบริสุทธิ์เนาะ ในวันนึ่งคืนนึ่งเนี่ย ว่าเฮาสำรวจศีลห้าเฮาเนี่ยนะ เฮาสามารถในวันศีลนี่เนาะ วันอื่นก็บ่ว่ากั๋นนะ บางคนในพรรษานี้อธิษฐานตั้งแต่ต้นพรรษาเนี่ย บางคนมักเหล้าไอ้เนาะ ในพรรษา 90 วันนี่จะตัดได้จริงๆ อะ พอออกพรรษาแล้วมันนักแต่ในพรรษาเนาะ เป๋นหยัง 8 เดือนก่อน เอา 9 เดือนเลยเนาะ นักในพรรษาเขาก็บ่ว่ากั๋น แต่เขามันมอกก๋านโก้งลายเลนก็ยังดีเอกอะ ก็ยังดี ฮักษาศีลต้องมีเจตนายกละเว้นกั๋นนะ มันถึงจะเป๋นศีลขึ้นมา อย่างสมัยก่อนเปิ้นว่า ต๋อนตี้เมืองแอฟริกาตี้มันบ่เจริญ คนอดต๋าย บางทีต๋ายกั้นต๋ายอยากทุพพิกภัยเนาะ ต๋ายกั๋นเป๋นปันๆ หมื่นๆ ก็มี มันต๋ายอดอยาก ละอ่อนเกิดมาบ่สมบูรณ์แข็งแรง ต๋ายยอดต๋ายยาวไป อย่างนั้นก็มี อันนั้นมันบ่ใจ้ชีวิตปรมัตถ์ บ่ใจ้ฮักษาศีลนะ มันมีกิ๋นมันถึงต๋ายอะ ตั้งเจตนาอย่างบ่กิ๋นข้าวแมลงเนี่ย มันต้องตั้งเจตนา อย่างพระมหาชนก ว่ายน้ำอยู่ก๋างทะเลนะ ว่ายด้วยก๋ำลังตั๋วเก่า ฟ้าดินก็บ่ฮับฮู้ ว่ายด้วยความเพียร ด้วยขันติของตั๋วเก่าจริงๆ อะ ว่ายไป ว่ายไป แต่พอเดือนเป็งมาเนี่ย มืนต๋าผ่อเนาะ ว่ายไปมืนต๋าผ่อ โอ้ พระจันทร์ขึ้นมาเนี่ย เดือนขึ้นมาเต็มมนแกวด โอ้ วันนี้มันเป๋นวันศีลนะเนี่ย ตั้งแต่เฮาเกิดมาฮู้ความเนี่ย ขึ้นจื้อวันศีลเนี่ย เฮาบ่เกยละเรื่องอุโบสถศีลเลย เถิงวันศีลต้องฮักษาศีลอุโบสถ วันนี้เป๋นวันศีล เป๋นวันอุโบสถ อมน้ำลายบ้วนๆ ปูดออกไปแล้วก็ตั้งเจตนาว่า ข้าพเจ้าขอฮักษาศีลอุโบสถ โอ้ ฟ้าดินกระเทือน นางเมขลาฮู้นะ มาจ้วย ก่อนนั้นยังบ่มาก็ ฟ้าดินยังบ่กระเทือนเลยเนาะ อานิสงส์ศีลมันบ่เกิด ศีลเกิดต๋อนไหน ตั้งเจตนาว่าจะทำ สมาทานขึ้นมาว่าจะทำ สมัยก่อน เล่าว่านะ ในหนังสือพิมพ์เล่าว่า เลขานายกไปเมืองสิงคโปร์ ไป อดีไปนอนฮ่วมห้องกับอันโยมคนนึ่ง คนนึ่ง อันพอดีอัน พอไปประชุมอย่างปิ๊กมาจะนอนก็ต่างคนต่างลากผ้ามานอนพื้นเนาะ ถามคนนึ่งว่า เอ้า ทำไมบ่นอนบนเตียง หมอสั่งนี่เนาะ หมอสั่ง เปิ้นบ่หื้อนอน มันจะเจ็บหลัง มันตี้นอนมันนุ่มมันนวลนำไป แล้วถามเลขานายก ยังบ่นอนเตียงอ่ะ อันนี้ตุ๊เจ้าสั่งนี่นะ ตุ๊เจ้าสั่งกลับมา เขาเปิ้นสมาทานศีลอุโบสถ เปิ้นบ่นอนเตียง ตี้นอนอันสูงอันใหญ่ ตี้นุ่มตี้นวลนั่นน่ะ หากก็เรื่องเดียวกั๋นนะ คนนึ่งเจตนาว่าจะฮักษาสุขภาพ อีกคนนึ่งตั้งเจตนาว่าจะฮักษาศีล อานิสงส์หรือผลบ่เหมือนกั๋นนะ คนนึ่งได้สุขภาพ คนนึ่งได้บุญเนี่ย หรือบางคนตุ้ยไปหน่อยอะ แล้วไปหาหมอ หมอว่าหื้อลดอาหารเย็นเน่อ บ่ต้องกิ๋นข้าวแลงนะ เนี่ย อย่างคนนึ่งวันศีลมา ฮักษาศีล อิมัญจะรัตติง อิมัญจะทิวสัง วันศีลอย่าไปกิ๋นข้าวแลง พอสองคนนี่มาเจอกั๋น ยังบ่กิ๋นข้าวแลง หมอสั่ง บ่หื้อกิ๋นข้าวแลง มันจะตุ้ยนักล้ำไป บางคนเนาะ บางคนว่า ตุ๊เจ้าสั่ง ศีลสั่ง ศีลข้อหกสั่ง อันอย่างตี้เป๋นของเคี้ยว ของกิ๋น ของฉัน ของตี้มันเคี้ยวได้ บ่หื้อล่วงเลยลำคอลงไป อันนี้ศีลสั่งไว้ บ่หื้อทำ นะ หันกับว่า ระหว่างตี้ว่าบ่นอนตี้นอนอันสูงอันใหญ่ คนนึ่งหมอสั่ง คนนึ่งศีลสั่ง หรือบ่กิ๋นข้าวแลงเนี่ย อานิสงส์หรือผลก็บ่เต้าเดียวกั๋น บ่เหมือนกั๋น แล้วแต่ตั้งเจตนาไปตางใด ศีลจะเกิดขึ้นได้ก็เพราะว่าเฮาตั้งเจตนาว่าจะทำ จะประพฤติ วันพูกเน่อ ศรัทธาเน่อ ขึ้นจื้อว่าเป๋นอริยทรัพย์นะ ทรัพย์สินสมบัติของพวกเฮาตังหลายตี้เฮาฮิหามาเนี่ย บ่ว่าอะหยังตังนั้นน่ะ ถ้าอู้กั๋นโดยว่า โดยกว้างๆ โดยรวม เป๋นของสูญโยหมดในโลกนี้ว่านะ แต่ถ้าเฮาทำสองอย่างนะ ตี้เบื้องต้นคือตานก็ดี หรือฮักษาศีลก็ดี เป๋นอริยทรัพย์ เป๋นของตี้เอาไปได้ตวย เป๋นของ เป๋นปาเถยยังก็ได้ เป๋นห่อข้าวเดินทางในโลกวัฏสงสาร ถ้าคนไหนสำเร็จธรรมของพระพุทธเจ้ากั๋นแล้วไป อันนั้นเนี่ยบ่ว่ากั๋น แต่ถ้าพวกเฮาตังหลายเฮาฮู้ตั๋วดีว่า ก็เฮาว่ายน้ำทะเลยังบ่ป๊นเตื้อ ก๋ำลังเฮาบ่เถิงได้ เฮาก็ขี่เฮือสำเปาหลวงไป เฮือสำเปาหลวงตี้สะสมเสบียงไว้ เดินทางอย่างปลอดภัย มีของกิ๋นของใจ๊ของว่า ไปอย่างปลอดภัย ไปอย่างโล่งอกโล่งใจ๋ อุ่นใจ๋ ก็คือตานแล้วก็ศีลนี่แหละ แล้วมาเถิงข้อตี้สาม สักกคาถา พระองค์ อานิสงส์เนี่ยจะไปเถิงโลกหน้า เถิงสวรรค์เลย เหลียวมาดูตังหลังเองเนาะ ว่าโลกนี้มันเปาหกโลกเองอะ มันบ่ใจ้มีสาระ มีอะหยังสักอย่าง เป๋นปัจจัยเครื่องอาศัยบ่ดาย มันอยู่ตวยเฮาเมินก่อ ก็อยู่เจ้นเฮาเนี่ย อุปมาว่าอย่างทั้งโลกนี้เลยนะ เหมือนกับ ถ้าเฮาไปดูกล้วยป่านะ อย่างดอยสะเก็ดนี่มีนี่ อย่างดอยตังบน ดอยตี้เป๋นขุนน้ำ หรือขึ้นไปอินทนนท์อย่างนี้ ดอยตี้เป๋นต้นน้ำอย่างนี้ กล้วยป่ามันจะนักทึบ เฮาเมื่อ 10 ปี๋ก่อนเฮาไปนะก็ทึบนะ บัดเดี่ยวเฮาไปก็ทึบอยู่นะ ถ้าเฮาเอายืดยืนหน่อยนะ แหม 10 ปี๋เฮาไปผ่อก็กล้วยป่าก็ทึบอยู่ในป่านะ แต่ตี้ไหนได้ 10 ปี๋ก่อนกับบัดเดี่ยวนี้หรือ 10 ปี๋หน้า มันบ่ใจ้ต้นกล้วยอันเดียวกั๋นนะ มันหมดรุ่นไปรุ่น อายุปี๋ 2 ปี๋นะ ต้นกล้วยมันก็ต๋ายแล้ว มันออกปี๋ออกลูกมันก็ต๋ายแล้ว มันต่อรุ่นกั๋นมา พวกเฮาตังหลายตี้เฮาหันสมบัติกั๋นมากมาย คนกั๋นเยอะแยะกั๋นเต๋มโลกนี่ เพราะหยัง เพราะเขาต่อรุ่นกั๋นเนาะ เป๋นรุ่น เป๋นรุ่น มันต่อกั๋น ก๋านตี้มันต่อกั๋นเนี่ย เปิ้นเรียกว่าสันตติมันต่อกั๋น เฮาเลยบ่หันอนิจจังว่ามันเป๋นจั่งใด ก็เลยมายึดมั่นถือมั่นในโลกนี้ว่าเป๋นของเฮาเอะ บ่สละบ่วาง เอาอย่างหยาบๆ นะ บางทีถนนเปิ้นจะตัด ป้อหลวงกา อปต. กา เทศบาลเปิ้นขอสักคืบสักศอกนี่ ตัดถนนไปนี่ ขยายซอยมา โอ้ มันตึงบ่หื้อติ๊ก ตี้ของกูติ๊กๆ ครับ ก็มันยึดมั่นถือมั่นเนี่ย มันบ่หื้ออะ ก็ตี้ของเฮามันบ่หื้ออย่างเดียว แต่ถ้าว่าโดยรวมแล้วมันจะหวงไปสักเต้าใดเนาะ มันเป๋นสมบัติของโลกนี้ เอาไปก็บ่ได้ จะเอาไปได้คือหยัง คือตาน เอาเปลี่ยนสิ่งตี้บ่เป๋นสาระตังหลายในโลกเนี่ย เอามาหื้อตานเนี่ย เป๋นของเฮาเลย ศีลก็ฮักษากายวาจาใจ๋เนี่ย อันนี้ก็ไปได้ อันนี้ว่าไปแจ้งๆ กั๋นเนาะ ก๋ายใจ๋นี่เฮาบ่ได้ฮักษามันนี่นะ บ่ฮักษาอยู่ในกรอบในศีลในธรรมของพระพุทธองค์เนี่ย บ่มาไว้กุ้นแก้วสามประก๋าน ผมขนเล็บฟันหนังนี่มันเสื่อมไปตึงวันนะศรัทธา เสื่อมไปลุไป เสื่อมไปลุไปติ๊กๆ อะ มันบ่อยู่ตี้เก่าอะ โชคดีตี้คุณเฒ่าไปเนาะ หนังก็เหี่ยว เขี้ยวก็หล่อน ผมก็หงอก อันนี้เป๋นลักษณะตี้เฮามาอยู่เมินเนาะ แต่เฮาได้ไหว้กุ้นแก้วสามประก๋าน เอาสังขารตังหมดนี่แหละ ผมขนเล็บฟันหนังเนื้อเอ็นกระดูกอาก๋าน 32 ไปวัดเนี่ย นี่เฮาเปลี่ยนจากสิ่งตี้มันบ่เป๋นสาระ อย่างตี้มันจะเสื่อม จะโทรมไป จะทรุดไป ในตี้สุดว่าจะทรุดจะเสี้ยงนะศรัทธาเนาะ มันจะต๋ายอะ เฮาไปบำเพ็ญเพียรบารมีกับตั๋วเก่า เอาไปหื้อตาน ไปฮักษาศีล สุดซ้อยละโลกนี้ไปแล้วไปสู่สวรรค์ แน่นอนเลย สักขคาถา พระองค์ตรัสไว้เลย แล้วพระองค์ยังต่อไปอีกว่า แค่ตานแค่ศีลหรือไปสวรรค์นี่ยังบ่ปอเตื้อเนี่ย พระองค์หื้อหันโต้ษมัน หันโต้ษของโลกวัฏสงสาร บอกว่าอายุสวรรค์มันจะยืนยาวก็ได้ แต่ก็ยังมีอายุขัยมันน่ะ ถ้าเสี้ยงบุญก็หมดอายุของสวรรค์ก็ปิ๊กมาเกิดอีก มาเวียนว่ายต๋ายเกิด เกิดผิดเกิดพลาดขึ้นมาอีก ลงไปในอบายภูมิอีก โอ้ พอปิ๊กขึ้นมา ธรรมะของพระองค์เสี้ยงหมดแล้วเนี่ย หื้อหันโต้ษของโลกวัฏสงสารเนี่ย จะดีเปียงใด จะหยังจังใดก็ แต่ละภพแต่ละภูมิ แต่ละเฮาจะทำความดี เดินทางต่อไปตางหน้า เขาก็ยังมีอายุขัย ยัง มันบ่ใจ้เป๋นอมตะ มันบ่ใจ้เที่ยงแท้แน่นอนอยู่หั้น แล้วอย่างใดอ่ะ สุดท้ายมาพระองค์คือว่าเนกขัมมะนิสังสาร คือประพฤติธรรมของพระองค์เนี่ยนะ คือหันทุกข์หันโต้ษหมู่นี้ มันเสื่อมไปตึงวันตึงวัน แต่ตี้พวกเฮาตังหลายบ่หันเพราะหยัง เพราะมันบังไว้ มันต่อกั๋น มันบัง มันอย่างจะว่ากล้วยป่าเนี่ยมันบังกั๋นไว้ ศัพท์ธรรมะเรียกว่า อนิจจัง สันตติ มันบังอนิจจังไว้ มันต่อ ต่อ ต่อ ต่อกั๋น เฮาบ่หัน ทุกขังนี่เฮาบ่หันตุ๊กข์เพราะหยัง เพราะเฮาเปลี่ยน เปลี่ยนตุ๊กข์ อย่างเฮานั่งเมินๆ เนี่ย เปลี่ยนเนี่ย มันก็หายแล้ว มันเนี่ยเรียกว่ามัน เฮาเปลี่ยน ตี้เฮาตุ๊กข์เนี่ย แทนตี้หื้อตุ๊กข์ดับ มัน เฮาไปเปลี่ยนไปอย่างอื่นเนี่ย หื้อไปตุ๊กข์ไปอย่างอื่นแหม ไปแอ่วอย่าง อันนี้แปลว่าเปลี่ยนทุกข์ บ่ใจ้ดับทุกข์อย่างพุทธองค์เปิ้น พระองค์หื้อดับทุกข์หรอก พวกเฮาตังหลายเปลี่ยนทุกข์ เปลี่ยนไปหั้นเปลี่ยนไปนี่ ตุ๊กข์นั้นน่ะ มันตุ๊กข์นั้นไปก็เปลี่ยนยะ เปลี่ยนหั้นเปลี่ยนนี่ อันนี้เปลี่ยน ก็ดี คนไหนเปลี่ยนได้ก็ดีนะ แต่ยังบ่เถิงตี้สุดจริงๆ ถ้าตี้สุดจริงๆ พระองค์หื้อดับทุกข์ ดับทุกข์วิธีอย่างใดก็ต้องมีวิธีของก๋านดับทุกข์ หื้อมาพิจารณาอย่างตี้บอกเบื้องต้นเมื่อกี้นะว่า พิจารณาฐานกายน่ะ พิจารณาสติปัฏฐานกายนี่ เบื้องต้นนี่ก่อน นี่เรียกว่าดับทุกข์ ดับทุกข์นี่เกิดได้ก็เพราะหยัง เพราะอนุปุพพิกถาตี้เฮาเรียงต๋ามลำดับมานี่นะ ตั้งแต่ตาน ศีล จิตใจ๋ผ่องใสขึ้นสวรรค์ ก็หันโต้ษของสวรรค์ หันโต้ษของภพภูมิต่อไปตางหน้าว่า มันเกิดแล้วมันต๋าย เกิดแล้วมันดับ เกิดแล้วมันเสี้ยงอะ มันสำคัญอยู่ตี้มันเกิดเนี่ย มันน่ะ เกิด มันบ่เสี้ยง มันบ่สุด มันจบแล้วมันต่อ มันจบแล้วมันต่อไปติ๊กๆ มันบ่ฮู้จักจบจักเสี้ยง เถิงพระองค์บอกว่า สังสารวัฏนี่เบื้องต้นอยู่ตี้ไหนก็บ่ฮู้ แต่เพราะตี้จริงพระองค์ฮู้นะ แต่ว่าสัตว์โลกตังหลายบ่ฮู้ ว่ามันต้น เบื้องต้นมันมาจากไหน มันจะไปตี้ไหนก็บ่ฮู้ มันเกิดมันดับ มันเกิดมันดับ มันต่อ ต่อกั๋นไปติ๊กๆ อะ บ่ฮู้จักจบจักเสี้ยง ถ้าฮู้จักจบจักเสี้ยงก็ต้องบำเพ็ญอนุปุพพิกถานี่ มันจะสุดจะเสี้ยงไป เถิงแม้จะบ่ถาวร เถิงแม้บ่สมุจเฉท ก็ยังขึ้นจื้อว่าเฮาได้สั่งสมอริยทรัพย์ไว้แล้ว ต่ออีกก่อนเนาะ นิมนต์ท่านอาจารย์ครับ ครับ ก็อันว่าปอสมควรแก่เวลา ญาติโยมจะโทรเข้ามาถามปัญหาสนทนาก็ขอเจริญปอน ในช่วงเวลาตี้มีอยู่นี้ ต๋อนนี้ก็เวลา 16 นาฬิกากับ 13 นาที ก็เปิดสายหื้อญาติโยมตังหลายได้โทรมาเน่อ เป๋นเวลาตี้ปอเหมาะปอดีอะนะ ประมาณเปิดสายเกิ่งชั่วโมง ตี้เหลือก็ถ้ามีกำถามก็จะตอบกำถามเนาะ 0998366322 อ้าว ญาติโยมจะโทรมาสนทนาถามปัญหา แจ้งผลก๋านฮับฟัง หื้อกำลังใจ๋ ก็ขอเจริญปอน เจริญพร กราบไหว้สาเจ้า ทั้งสองรูปสององค์ โทรจากตี้ไหน เจ้า บ้านดอยน้อยเจ้า อ๋อ เจ้า บ่ใก้บ่ไก๋ ดอยน้อย ชัดดีเนาะ เจ้า ฟังตี้ห้วยตองสักกะ เจ้า โมทนา เจ้า เจริญพร โอ้ หลุดไป เข้ามาแถมใหม่ 0998366322 อ้าว มีเข้ามาจะสนทนาอู้จ๋าถามปัญหา โทรมาหื้อกำลังใจ๋ ก็ว่าจะแจ้งผลก๋านฮับฟังก็ได้ ตี้หมายเลขโทรศัพท์ 0998366322 อ้าว มีก็โทรเข้ามา แต่กี้มันจนกั๋นเนาะ เวลาโทรมาจนกั๋นนี่ก็ สายใดเป๋นสายใดก็บ่ฮู้ มันจนกั๋น ถ้าว่ากำลังอู้กับสายนั้นอยู่ ถ้าแหมสายนึ่งโทรมา ก็อาจจะตัดไป หรือว่าโทรบ่ติดก็ได้ แล้วก็เวลาญาติโยมโทรมานี่ก็หื้อปิดวิทยุอย่า เฮาก็ฟังตางโทรศัพท์หั้นเนาะ เอาเข้ามาเน่อ เจริญพรตี้หมายเลข 0998366322 16 นาฬิกา 4 โมงกับ 15 นาที ญาติโยมกำลังฮับฟังรายก๋านสาระธรรมยามแลง วันนี้อยู่กับอาตมาภาพ พระครูอภิวัฒนวิกรม พร้อมกับท่านพระครูสุเมธธรรมเสวี ได้อู้ได้จ๋า ได้สนทนาเรื่องราวต่างๆ สาระธรรมะตี้นำมาเสนอหื้อกับศรัทธาญาติโยมในวันนี้ ก็คงจะเป๋นตี้ม่วนอกม่วนใจ๋ หลายท่านก็เกียมครอบเกียมครัว เกียมตั๋วตี้จะประพฤติปฏิบัติ เมื่อค่ำนี้ก็บางท่านก็ห่อข้าวต้มข้าวหนม เก็บดอกเก็บดวง แม่แลงนี้ก็จะไหว้พระสวดมนต์ปฏิบัติ วันพูกนี้ก็จะไปวัดไปวากั๋นเนาะ ก็ขอเจริญปอนอนุโมทนาบุญตวย โอ้ ยังดักแซ็บเน่อ โทรศัพท์อาตมามีปัญหาอีกก้า นี่เดี๋ยวผ่อก่อน บ่าลังไปกดปิดเหียก้าเนี่ย มันลวนนะ แน่ มันลวนคนเดียวมัน โทรศัพท์นี่ ปิดคนเดียวมันเหีย เจริญพร นมัสการท่านพระครูทั้งสองต๋นเจ้า โทรจากไหน สันทรายสันกะยอมเจ้า อ๋อ สันทราย จะถามว่า ตึงวันนี้อันเจ้าไปวัดกู้ศิลป์น่ะเจ้า เข้าพรรษาเนี่ยน่ะเจ้า แต่ว่าอันบ่ได้อยู่สุด ไปใส่แขก้านตังสาม แล้วก็ใส่บาตรเหีย แล้วก็ปิ๊กมาส่งหลานตี้นี่ ปูนจะเติงก่อเจ้า แต่ว่าก็ลุกเมื่อเจ๊ากรรมฐานตึงวันเจ้า บ่ละสักวันเจ้า เดี๋ยวรอฟังในวิทยุเน่อ เจ้า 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 โมทนา นมัสการเจ้า สันทราย เจริญพร เออ สายใหม่มาเน่อ สายตะกี้หลุดไป 0998366322 พอดีโทรศัพท์มันปิดระบบคนเดียวมัน มันย้ายไปเป๋นโหมดเครื่องบินพุ้นนะ เครื่องบิน ถ้าเครื่องบินขึ้นเติ้นเวิ้นนี่ก็ตึงโทรบ่ติดอะ อ้าว ญาติโยมจะโทรเข้ามาก็ขอเจริญปอน หมายเลขนี้ 0998366322 โยมอยู่สันทราย มีกำถามก็ฮับสายประมาณสักห้าหกสาย ถ้ามีกำถามก็จะตอบไปเนาะ เจริญพร ไหว้สาบารมีธรรมต้านอาจ๋ารย์ตังสองรูปสององค์เจ้า โทรจากตี้ไหน เมื่อกี้ได้ยินต้านอาจ๋ารย์ว่า พิธาจ๋ารย์ แล้วก็กำเมืองบอกว่า พุทธาจ๋ารย์ ภาษาเมืองนะ มีพอพาน รอเรือ แล้วก็ทอทหาร และทอธงสระอา แต่พุทธากับพิธาอันเดียวกั๋นก่อ แล้วแปลว่าอะหยังเจ้า โทรจากไหน เจ้า แม่เหียะเจ้า ฮะ แม่วันแม่เหียะเจ้า อ๋อ แม่เหียะ มาแต่ลืมไป แม่เหียะในเมือง เจ้า รอฟัง ไหว้สาเจ้า รอฟังในวิทยุเน่อ เจ้า ไหว้สาเจ้า พุทธาจ๋ารย์ พิธาจ๋ารย์ นะ ได้ 0998366322 ถ้าเป๋นอย่างบิณฑบาตนี่ฮ้องภิกขาจ๋ารย์ ถ้าบิณฑบาตนี่นะ ภิกขาจ๋ารย์ แต่อันนี้พุทธาจ๋ารย์ เออ พุทธาจ๋ารย์ก็ไปตังปู๊นน่ะ อาจ๋ารย์ปู๊นน่ะ เดี๋ยวถามต้านพระครูผ่อเนาะ ถ้าหัตถาจ๋ารย์นี่ก็เป๋นแหมต๋นนะ แหมอันนะ หัตถาจ๋ารย์นี่ เป๋นควานจ๊าง เจริญพร เจ้า กราบไหว้สาเจ้าต้านพระครูอภิวัฒน์ แล้วก็พระครูสุเมธเจ้า อ้าว โทรจากตี้ไหน เจ้า แม่จันทร์พลอย แม่ห้วยเงิน หนองแปง ดอยสะเก็ดเจ้า แม่ห้วยเงิน ฟังชัดดีเนาะ เจ้า ชัดเจนดีเจ้า วันนี้ว่าจะใดวันนี้ แม่ คำถามดีๆ ม่วนๆ วันนี้ขออนุญาต นี่ ขออนุญาต สำรวมก๋ายวาจ๋าใจ๋ก่อนเนาะ เพราะว่าเข้าพรรษา เข้ามาประมาณกี่ศีลละ ห้าศีลวันพรุ่งนี้แล้วเนาะ แม่น แม่น อันตี้จริงก็มีจัดหนักอะปัญหา แต่เจ้าขอสำรวมก๋ายวาจ๋าใจ๋ก่อนเนาะ พระครูเนาะ ถามมาเลย เจ้า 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 เดี๋ยวจะได้เก็บดอกไม้ละแมลงเนี่ย มาถามหยังกะ เจ้า วันนี้ เจ้า เออ วันนี้ปิด อิมัง สัจจะวาจังเนาะ นั่นกะ อ๋อ เข้าพรรษานี่มีคำถามอีกเนาะ เออ อิมังสัจจะวาจัง เจ้า เพราะว่าจะได้สำรวมก๋ายวาจ๋าใจ๋เจ้า โมทนา ก็ทางโลกและทางธรรมก็มีผู้นำไปด้วยดีแล้วเจ้า สาธุเน่อ เจ้า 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 อนุโมทนา 0998366322 เจริญพร เจ้า นมัสการเจ้าต้านพระครู โทรจากตี้ไหน เจ้า จะเอาสลากสร้อยไปร่วมกับต้านพระครูเด้อ อยู่ตี้ไหนนี่ อยู่แม่บัวเจ้า ฮะ อยู่แม่บัวอำเภอเทิง อ๋อ เจ้า แม่บัวอำเภอเทิง พอดีหลวงป้อต้านวัดห้วยประสิทธิ์เปิ้นจะเอาสลากสร้อยไปร่วมกับต้านพระครูอะ อ๋อ แม่ต้องหรี่วิทยุหน่อย เสียงมันแสบแก้วหู เสียงเข้าสลาก เออ ร้อยหม่อนหนังแก้วหน่อย เจ้า แม่ ขอจะไปรับเจ้า เอ้ย แม่ต้องหรี่เสียงหน่อย มันดังบ่ฮู้เรื่อง เจ้า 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 ปิดก่อน กี่โมง ปิดก่อน เจ้า ปิดเสียงออนไลน์ก่อน ก่อน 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 เจ้า เจ้า เอามันฟังทางโทรศัพท์ เออ เจ้า อู้กับโทรศัพท์ก็ปอละ ต้านพระครู ต้านหลวงป้อเปิ้นจะโทรหาต้านพระครู ได้ก่อเจ้า โทรเมื่อใดอ่ะ เดี๋ยวเปิ้นถ้าหลังจากต้านพระครูจะหื้อเปิ้นโทรพ่องมาได้ ก็ไปเป๋นหยังอ่ะ เปิ้นโทรมาหาเดี๋ยวนี้ ก็ไปเป๋นหยัง เอาเบอร์เนี่ยหื้อเปิ้นโทรก็ไปเป๋นหยัง เจ้า เนี่ย อ๋อ เดี๋ยวเปิ้น เออ กี่โมงก็หลังจากต้านพระครูออกรายการ แล้วเปิ้นจะโทรเข้าหานะ ตะกี้เปิ้นโทรมาหาโยมแม่ว่า พอดีเฮาก็ได้เปรียบในต๋อนตี้ว่า เพราะเปิ้นมีสถานีเนี่ย ดีแล้ว เฮาก็จะได้ลิงก์สัญญาณของเฮามาเข้าสถานีเปิ้นอีก วัดหยัง วัดหยัง วัดหยังแม่ วัดหยัง วัดห้วยประสิทธิ์ตี้ อ๋อ ไปส่งไลน์ไปหื้อต้านพระครูนั่นแหละ โอ้ ดีก่ะ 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 เดี๋ยวก็อู้กั๋นหลังไมค์เน่อ นี่มาแต่ 10 กว่าปี๋แล้วนะ เออ คนฟังมาก แม่ ขนาดนั้นน่ะ รายละเอียดก้อยอู้หลังไมค์เน่อ เจ้า เจ้า เดี๋ยวก้อยอู้หลังไมค์ เจ้า เจ้า เดี๋ยวอู้หลังไมค์เนาะ เดี๋ยวแม่จะโทรหาต้านพระครูใหม่เนาะ เออ วันนี้แม่มีคำถามอยู่นี่ต๋อนนึ่ง เอาถามก่อน ถามก่อน ไอ้แม่ก็ถามซ้ำเต๊อะ ตี้เฮาไปวัด ตี้เฮาไปวันศีลวันปอนเนี่ย บางคนก็ว่ามาขี้มาเยี่ยว มาถ่าย มาขี้ใส่วัดใส่วา เป๋นบาปนี่ มันผิดก่อเจ้า แบบนั้นเนี่ยจะได้ เวลาเฮาก่อนเฮาจะสวดมนต์ เฮาบ่ไปเข้าห้องน้ำนี่ก่อน มันก็เมินเนาะ รอฟังในวิทยุเนอะ รอฟังในวิทยุ คำถามเดียวก่ะ เจ้า รอฟัง คำถามเดียวเจ้า รอฟังเนอะ มีกรรมก่ออีเนี่ย โมทนา อู้กำอวยเนี่ยเนาะ เดี๋ยวรอฟังในรายการ ไปเข้าห้องน้ำนี่มันผิดหยังพ่อง เข้าใจ๋แล้ว เดี๋ยวรอฟังในรายการเนอะ เจ้า โมทนา เจริญพร ติดแล้ว เจริญพร ติดแล้วเนอะ หรี่วิทยุเหีย โทรจากไหน มันแต๊ๆ เลยนะเนาะ โอ้ ทุกๆ วินาทีเปลี่ยนไป เนาะ โทรจากไหนอะ ฟังอู้เตื้อ โทรจากไหน อ๋อ จากแม่โจ้เจ้า อั้นก่ะ แม่โจ้ ฟังสถานีไหน แม่ศรีพันธุ์นะเจ้า ฮะ แม่ศรีพันธุ์จ้ะ แม่ศรีพันธุ์ก่ะ เจ้า อ้าว ว่าเลย จะถามหยัง จะบรรยายหยัง เนี่ย ท่านพระครูสุเมธอู้ แม่ทึ่งเลย นับตึ้งเลย แต่ก็ แต่ว่าในจิตในใจนะ โอ้โห ธรรมะเปลี่ยน เปลี่ยนไปเลยอะ เพราะว่าบางครั้งเขาก็ลึกๆ ต้องคิดลึกๆ ไง คิดตื้นๆ บ่ได้ คิดตื้นๆ มันบ่ฮู้เรื่อง ฮู้เรื่องกำเดียวมันจะหายไปเหรอ ต้องคิดลึกๆ อะ โอ้โห แม่ชอบมากเลยอะ โอ้ ดีแล้ว อนุโมทนาเน่อ มันเปลี่ยนแปลงจริงๆ เนาะ สาธุเน่อ เหมือนต้นไม้จริงๆ อะ แม่นแล้ว เข้าใจ๋ดีเนาะ เจ้า สาธุ อ่ะ เจริญพร จากตี้ไหน โทรจากไหน ฮัลโหล ปิดวิทยุเหียก่อน ครับผม โทรจากไหน โทรจากแม่อายครับ แม่อาย อ๋อ ครับ ฟังชัดเจนดีเนาะ ครับ โทรจาก อำเภอแม่อาย ตาม ท่านพระครูว่า เอาถวายเงินแทนสิ่งของจะได้ไหมครับ เอาเงินแตนสิ่งของอี้เนาะ กำถามเดียวกา ถวายเงินแทนสิ่งของอะหยังตี้เฮาบ่ได้เตรียมเนี่ย จะดีหรือว่าจะได้ เดี๋ยวรอฟัง มีกำถามเดียวกา แล้วก็โยมและตาซอยเนี่ย ตอนค่ำหรือว่าตอนเย็นเนี่ยจะกิ๋นได้บ่ครับ มันเป๋นนมถั่วเหลืองเนี่ย เปิ้นว่ามันผิดอยู่ หรือว่า ขอกราบขอบ อ๋อ ขอบคุณพระอาจารย์ครับผม รอฟังในวิทยุเน่อ ครับผม สาธุ เอาละ เต้าอี้ก่อนนะ ขออนุญาตได้พักสาย พักโทร พักโทรศัพท์กำเดียวก่อนเน่อ เอามาทวนสายแล้วก็ทวนกำถาม มีตึงหมดตึงมวลนี่อยู่เจ็ดท่าน ตี้โทรเข้ามา สำหรับญาติโยมท่านไหนคนใดตี้โทรบ่ตันก็เอาไว้ช่วงตี้สอง เดี๋ยวได้ตอบกำถามนี้แล้วก็เกียมไว้เน่อ ถ้าจะถามนะ ถ้าจะถามก็เกียมไว้ เขียนไว้ กดโทรศัพท์มาแล้วก็หื้อปิดวิทยุเหีย ถ้าเฮาบ่เขียนไว้ก็โทรติดแล้วมันก้าง มันจึงลืมไปเนาะ เสียดายเวลาไปนะ สายตี้นึ่ง ดอยน้อย สายตี้สอง สันทราย สันคะยอม สายตี้สาม แม่เฮีย แม่เฮียนี่เป๋นในเมือง เป๋นอำเภอเมืองนะ ตำบลแม่เฮียนี่ แต่เฮาก็เข้าใจ๋ว่าเป๋นหางดงแล้วนะ เพราะว่ามันบ่เข้าในเมืองเตื้อ ถ้าในเมืองต้องปู๊นอะ ใจ๋ก๋างเมืองปู๊นนะ แม่เฮีย สายตี้สี่ แม่ฮ้อยเงิน หนองแฝก สายตี้ห้า อยู่อำเภอเทิงปู๊นนะ สายตี้หกก็แม่ศรีพันธ์ แม่โจ้ สันทราย สายตี้เจ็ด แม่อาย แม่อายเจียงใหม่ มีกำถามอยู่สามสี่ต้าน กำถามแรก สันขยอมสันทรายถามว่า ก็ไปวัดกู้ศีลน่ะ แต่ว่าไปบ่จบตลอดกิจกรรมเปิ้น บางทีก็มีธุระส่งลูกส่งหลานไปโฮงง่ำโฮงเฮียน กับก๋านกับงาน ไปส่งข้าวส่งหยังใส่ขันแก้วใส่หยังแล้วหมดละอี้นะ แต่บ่ได้ไปจ๋นแล้วหมดครบถ้วนกระบวนความสักกำ จะได้บุญเถิงก่อ บุญเต้าเปิ้นก่อ ได้บุญมากน้อยเพียงใดครับ นิมนต์ครับ เฮาต้องอู้เรื่องสัมปันโน แปลว่าเถิงพร้อมนี่นะ ครับ ถ้าตานะบารมีเฮาก็พร้อมก่ะ แต่ข้ออื่นนี่ก่ะ บารมีมีตั้ง 10 ข้อก่อนเนาะ ครับ สิ่งตี้เฮาต้องสั่งสมไว้กับต๋นกับตั๋วนะ เป๋นก๋ำลัง เป๋นบุญ เป๋นบารมี ตี้หื้อเจริญงอกงามในธรรมของพระองค์ต่อไปตางหน้าหื้อยิ่งๆ ขึ้นไปนะ ครับ อันนี้ต้านเทียบว่าเหมือนกับคนไปเยียะก๋านนะ อันนี้เปิ้นเล่าเล่นๆ กั๋นเนาะ ครับ คนนึ่งมันเอาขาวบกบ่ดีไป เอาไปบกสักกำสองกำ ขาวบกหล่อน แล้วไปแป๋งขาวบกกะแลกกะแลกกะแลก คนนึ่งเปิ้นก็บกกะลักกะลักกะลัก ก็ไปตางหน้าติ๊กๆ อีกอะ อ๋อ มันก็เมาซ้อมขาวบกอยู่หั้นเนาะ แล้วนายเปิ้นมาหัน ไอ้คนตี้มันซ้อมขาวบกตึงวันตึงวัน มันพูดบ่ต้องมาแล้วเน่อ แล้วมันเทื่อมาก็ เนี่ย ก็หมายความว่าเฮาทำแล้วมันบ่เถิงพร้อมอะ มันบ่ครบเอกอะ แต่ถ้าเรื่องตานะบารมีเนี่ย มันก็ครบบริบูรณ์ของเรื่องตานละ ครับ และศีลเนาะ หรือเฮาจะได้ฟังธรรมเนาะ หรือเฮาจะได้เข้าหมู่เข้าพวกสังคมคนบุญเหมือนกั๋นในวัดในวา มันบ่เถิงพร้อม เพราะว่าหยัง เพราะมีภาระ มีเจือกมัดไว้เอกอะ ครับ มันมีหรอก คนบ้านเนี่ยมันต้องมีอะ ถ้ามี มันก็บ่ใจ้คนบ้านแหละ มีภาระนัก เวลาอย่างเปิ้นจะเข้าก๋านเข้างานเจ๊าๆ หน่อยเนาะ บางทีวัดเฮาเลิกขวายอะ ก็บ่ได้ละ ภาระอะหยังตี้มันผูกมัดพวกเฮาตังหลายไว้ เปิ้นผูกเป๋นกำโคลงไว้หรอ ปุตตาคีเว บุตรบ่วงนึ่งเกี้ยวปันคอ ธนังปาเท ทรัพย์ผูกบ่าทาคลอหน่วงไว้ ภริยาหัตเถ ภริยาดุจบ่วงปอรึงรัดมือนา ใผพ้นสามบ่วงนี้ได้จึงพ้นสงสารเอกอะ ครับ อันนี้คือเฮาทำแต่มันบ่เต๋มอะ ถ้าเวลาอานิสงส์มันมา มันมาแบบเป๋นปิ้วเป๋นแมงอะ สมมุติว่าอย่างเกิดมาเป๋นคนเนี่ย บางคนทำไมถึงบริบูรณ์พร้อมหมดอะ อย่างนางวิสาขาเนาะ เปิ้นมีพร้อมหมดอะ เกิดมาก็ ครับ รวยกาบช้อนเงินช้อนทองมา ครับ แต่บางคนต้องฮิต้องหา ต้องขยันหมั่นเอาอะ แต่บางคนฮิหาอย่างใดก็จ้าง ก็ตึงบ่ได้เต้าต๋ายอะ ครับ อย่าว่าเงินล้านนะ เงินหมื่นเงินแสน บางทียังบ่เกยหันนะ จะใค่ได้อย่างก็ผ่อนเอา แรงงานเป๋นวัน เป๋นวัน เป๋นวัน จ๋นเต้าต๋ายเขาเนาะ ครับ ก็มันยังบ่บริบูรณ์เนาะ เพราะเฮาบ่เกยหื้อตานมาก่อน คนใดจะฮิมาก้าขึ้น มั่งมีสีสุขด้วยทรัพย์สินสมบัตินี่ต้องหื้อตานนะ ครับ บ่ใจ้ว่าเฮาหมั่นอย่างเดียว ขยันอย่างเดียว สติปัญญาเฮาเป๋นเลิศ เยอะแยะไป แต่คนมีปริญญายาวเป๋นวาวา อะหยังก็เก่งหมด แต่ฮิบ่มาก้าบ่ขึ้น หรือฮิมาก้าขึ้น ก็มีห้อมตี้จะเสี้ยงวะเนี่ย มันเป๋นโอ่งก้นหัวนั่นน่ะ คนตี้ฮิมาก้าขึ้น ทรัพย์สินสมบัติอยู่จุ่มอยู่เย็น เพราะตานะบารมี เพราะหื้อทานในอนุปุพพิกถาข้อแรกนี่แหละ แล้วคนเกิดมาตี้ร่างก๋ายบ่สมบูรณ์ ญาติปี้น้องก็บกพร่องไปเนาะ ครับ ไร้ญาติขาดมิตรหยัง อันหยังตี้มันได้มาแล้วมันบ่สมบูรณ์นะ ไปซื้อถ้วย เฮานึกว่าเลือกมาดีแล้ว ถ้วยปากบิ้งหน่อยๆ อะ ซื้อเสื้อไว้มาก็เสื้อมันปุ๊ดหน่อย ขาดหน่อย มันมีตำหนิหน่อยอะ ครับ เกิดมาเป๋นคนก็มีตำหนิหั้นๆ นี่ๆ บ่สมบูรณ์ บ่บริบูรณ์ เพราะหยัง เพราะเฮาทำความดีแล้วมันบ่เต๋ม มันบ่บริบูรณ์ อานิสงส์มันก็มาบ่เต๋ม บ่บริบูรณ์นะ ก๋านโก้งลายเลนไป เพราะนั้นต้องหาโอกาส บ่ใจ้ว่าทุกศีลเนาะ ก็มีเหียศีลก็ได้เหรอ ศีลใหญ่ๆ ศีลตี้ตัดวันเสาร์วันติ๊ดกะ มันใจ้ว่าสุดแล้งสุดวาสาก็ไปหยอดๆ ย้อยๆ มันต้องมีก้า 365 วันตี้เฮาไปจ๋นพร้อมหมดเนี่ย ครับ มันต้องมี ขอยกกำท่านอาจ๋ารย์ ท่านครูกัลยาณปราโมทย์ ครับ ลู่เอาไอ้เปิ้นว่าน่ะ ลู่เอา ครับ ก็ความจ๋ำเป๋นฮะ นี่ก็ลู่เอาจริงเอา มันก็ต้องมีเวลาว่างหน่อยกะ หาโอกาสเอา เมื่อใดก็บ่ว่าง เมื่อใดก็บ่ว่าง บ่ว่าง มาแต่ว่าบ่ว่างเต้าต๋ายนะ ครับ เมื่อน้อยก็อ้างเฮียนนะ อ๋อ ครับ อ๋อ ไว้ก๋างคนเนี่ยอ้างเยียะกิ๋นเยียะ ทำก๋าน ทำงาน ทำก๋าน แล้วก็นะ เยียะกิ๋นเยียะว่าอย่างว่ากั๋นไปแล้ว เข้ามาก็เดี๋ยวก็เตือกลูก ลูก แก่หลาน แหมน้อยก็หลานมาแหมเนาะ เนี่ย หลานมันบ่ใหญ่เด้อ ลูกมันบ่ใหญ่ก่อเนาะ โอ้ หลานมันบ่ใหญ่เด้อ ครับ จะอ้างอยู่หั้นแหละ เออ ถ้าเอาเข้าร่างก๋ายลุละ ครับ จะอ้างเจ็บแข้งเจ็บขามันละ ก็ถ้าศีลใดตี้ตรงกับวันเสาร์วันติ๊ดเนาะ ลูกหยุดก๋านหยุดงานก็ตกลงเจรจากับเขาเหียกำ เออ วันนี้แม่ขอไปวัดดีๆ เหียกำเต๊อะ หื้อแน่ ถ้าวันใดตี้เขาหยุดงานนะ แต่ถ้าคนทำกรรมฐานนี่ได้เปรียบ ครับ เพราะว่า ตลอด ทำได้ทุกคณะ เออ แล้วเฮายังบ่ทำ เพราะเฮาบ่ได้เฮียนนะ นั่นต้องไปปรึกษาครูบาอาจ๋ารย์ ครับ ต้องมีกัลยาณมิตร ครับ ปรึกษาตุ๊หลวงหั้น ว่าเฮาอย่างใดเฮาจะทำได้ตลอด บุญเกิดตลอดเลย ก็ไหว้พระตี้บ้านก็ได้เนาะ ไหว้พระตี้บ้าน สวดมนต์ปฏิบัติได้ ก่อนนอนตื่นมา อันนั้น เฮาก็มาปิดตั๋วนี้ อันนั้นยังเป๋นเวลานะ เออ ตั๋วนั้นมันพร่องไป เรื่องตานนี่เปิ้นก๋ำหนดเวลาหรอ ทำพิธี 7 โมงกา อย่าง 8 โมงเลิกกา อย่าง เฮาบ่ได้ต๋ามนั้น เฮาก็ มันได้ตังนึ่งก็เอาตังนึ่งกา บัดมันตังนั้นมันเว้ามันแหว่งไป ก็เอาตังนี้ไปปิดเหีย เอาไหว้พระสวดมนต์ เอาปฏิบัติไปปิดเหีย ได้กาเนาะ ถ้ามีโอกาสเนี่ยนะ ปลีกเวลาหน่อยไปเฮียนกรรมฐาน ครับ เพราะถ้าได้กรรมฐานแล้ว คราวนี้เฮาจะทำได้ตลอดอะ เป๋นบุญวันค่ำ อ๋อ ครับ คือบางทีเรื่องตานนี่เฮาก็ไปเล็งเอาเฉพาะวันศีล แล้วตานนี่เฮาได้ทำได้ตลอดเกือบทุกวันอยู่แล้ว ปะพระบิณฑบาตกา บริจาคตานโลงศพกา เด็กกำพร้ากา อะหยังนะ โรงพยาบาลกา ไอ้เนี่ยนะ มันบ่มีเงื่อนไขของเวลาเข้ามาเป๋นตั๋วกำกับ แต่ก๋านไปวัดนี่คือเฮามันได้สังคม เปิ้นก็ว่า โอ้ อันนี้เฒ่าแก่แล้วมาวัดมาวาเนี่ย แต่ถ้าเฮาบ่ไปเลย เขาเฒ่าบ่ดอกบ่ดาย คนตังหลายก็จะเล็ง พอ โอ้ พอเฒ่า พอบ่มาวัดมาวา อี้หะมะเนี่ย มันสังคมต๋อนนี้มันก็หายไปอ่ะ ครับ เนาะ โดยเฉพาะอย่างในเวียงตุ๊เจ้าพระเณรเปิ้นนักกว่าเนาะ ครับ สามารถใส่บาตร อ๋อ ตุ๊เจ้าได้ตลอดเลยนะ เปิ้นตึงมาเดิน ถ้าเฮามีใจ๋ตี้จะทำนี่นะ ครับ แม่น เรื่องตานแล้วมันมีนึกเต็มเปี่ยมอะ ครับ ทำ ตุ๊เจ้าพระเณรตึงนัก เพราะถามตุ๊เจ้าตี้เปิ้นอยู่วัดหั้นน่ะ ก่อนเปิ้นเกยอยู่เจ็ดลิน ครับ ออกไปตุ๊เจ้าตึงเหลือฮะ เหลือฮะ หยับ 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 เนาะ ก็ตึงวันมานะ เออ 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 ทำได้ตลอด ทำได้ตลอดมา ครับ ทำได้ตลอด อย่างวัดเฮานี่เฮาเป๋นศรัทธา เป๋นบ้าน เป๋นบ้าน ต้องไปพ่อง จะไปห่างเหินบ่หันหน้าเหียเลยนี่ยุ่งกะ ต้องไปพ่อง ก๋านวัดเนาะ เอาข้อตี้สองครับ อันนี้อยู่แม่เฮียะ เรื่องพุทธาจารย์ แต่กี้ท่านพระครูถ้าจะอู้เรื่องภิกขาจารย์ก็ว่าทิพพาจารย์ โยมว่าอันใดแปลว่าใยความหมายว่าจะใดครับ นิมนต์ครับ นี่ผมบ่ได้เฮียนบาลีเลยบ่ฮู้เนาะ ครับ แต่ถ้าโดยความหมายว่าเป๋นกำของปู่จ๋ารย์นั่นแหละ จะแม่ไปก็ได้ เป๋น ครับ ปู่อาจ๋ารย์ เป๋นนักปราชญ์ เป๋นท่านผู้ฮู้ เป๋นคนตี้ ครับ เข้าใจ๋ในขนบธรรมเนียมประเพณี เติมความงามของภาษาเข้าไปแหมหน่อยว่า อันปู่จ๋ารย์เปิ้นมีจื้ออย่างอี้เน่อ พุทธาจารย์นี่ก็เปิ้นธรรมเกี่ยวกับพราหมณ์อะ โยม เปิ้นกล่าวองค์ก๋านก้าหยังก้าเนี่ย เปิ้นฮ้องว่าพุทธาจารย์ แล้วก็ถ้าเป๋นปู่จ๋ารย์วัดนี่ฮ้องมัคคนายก บ้านเฮาก็ฮ้องอาจ๋ารย์อย่างเดียว ใจ๊กำ ปู่จ๋ารย์นั่นแหละ ย่อๆ เออ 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 แต่กำตี้โยมได้ยินตะกี้คงได้ยินกำว่าภิกขาจารย์ เออ ภิกขาจารย์คือก๋านบิณฑบาต อย่างตี้เพลงเปิดรายก๋านน่ะ เพลินพรมแดนเปิดอะ พระธุดงค์เดินภิกขาจารย์เนี่ย ภิกขาจารย์ก็คือก๋านเดินบิณฑบาตโปรดสัตว์โปรดโยมเนี่ยเนาะ ต่อไปอันนี้อยู่แม่บัว อยู่อำเภอเทิงปุ้น เฮาไปวัดไปวาวันศีลวันพระ ไปถ่ายหนักถ่ายเบา ก็กั๋วเป๋นบาปเป๋นกรรมวะ จะเป๋นวะ ท่านพระครู อันนี้ขอยกตั๋วอย่าง ครับ มีคนเคยไปถาม อันหลวงพ่อจรัญ ครับ สิงห์บุรี กับถามหลวงพ่อธรรมชโยวัดพระธรรมกาย ครับ หลวงพ่อว่าแม้แต่เข้าห้องน้ำเนี่ยนะ เฮาพิจารณาของตี้มันเหม็นมันถ่ายลงไปเนาะ ครับ เปิ้นว่ายังเป๋นกรรมฐานได้ เออ ครับ อาหารใหม่อาหารเก่าหรอ อยู่ในอาการ 32 น่ะ ครับ ขนาดสิ่งตี้เป๋นขยะ สิ่งตี้เป๋นของเสียนะ เออ ยังขนาดอยู่เถิงขั้นกรรมฐานแล้วเหรอ ครับ แล้ววัดวาอารามเปิ้นก็มีตี้เฉพาะของเปิ้น แล้วเปิ้นก็มีตี้เฉพาะ เปิ้นแป๋ง แล้วเหรอ เออ ห้องน้ำหญิง ห้องน้ำชาย เออ ห้องน้ำพระ ห้องน้ำเณรเนี่ย เปิ้นก็แป๋งหื้อเฮาเข้าเนาะ เนาะ เออ แล้วเฮาจะไปบ่เข้าอะหยังแล้ว อย่าไปเข้าห้องน้ำน่ะก็ดี ดีกว่าไปหะขางก๋ำแปง เออ เออ แล้วไปออกตางนอกซ้ำยุ่งก็ไปห้องน้ำหั้นน่ะ เออ เนาะ เออ แล้วมันคงบ่เป๋นหยังเนาะ มันจะว่าอะไร เยี่ยวใส่วัดใส่วาเนี่ย ไปนอกก๋ำแปง ไปเส้นนอกก๋ำแปง สมัยนี้มันจะเป๋นบ้านเป๋นจองหมดอะ ซ้ำยุ่งไปใหญ่อะ เออ บ่หื้ออันถ่ายหนักถ่ายเบาในวัดอะ ไปนอกวัดปู้นเข้าประโคม อันนั้นก็ฮู้จักแม่นะ ว่าจะเป๋นตรงเป๋นไม้บรรทัด มันก็บ่ใจ้ บางเรื่องอะ บางเรื่องเนาะ ก็บ่เป๋นหยังนะโยม บางทีโยมก็ไปกึ๊ดนักล้ำไป กึ๊ดว่า เออ ข่วงแก้วอารามเนี่ย ก๋างข่วงแก้วอารามในวัดในวา จะไปหนักไปเบา กั๋วเป๋นบาปเป๋นกรรมเนี่ย โยมไปผ่อวัดใหญ่ๆ เนาะ วัดใหญ่ๆ วัดหลวงป้อโสธร วัดอย่างห้วยมงคลเนี่ย วัดอะหยังนะ เปิ้นต้องห้องน้ำอันดับแรกนะ บางทีแป๋งใก้ศาลาหั้นเลย มีห้องน้ำสำหรับผู้พิการ มีห้อง ขอโต้ษ อย่างดี วัดพระสิงห์นี่ ปะโธ่ วัดพระสิงห์เจียงใหม่นี่ ห้องน้ำเสี้ยงเป๋นล้านป๋าย เพราะหยัง เพราะเอาบริการญาติโยม ญาติโยมเข้าไปใจ๊นั่นแหละ บ่เป๋นบาปเป๋นกรรมเนี่ยเนาะ เออ ครับ อันนี้ ปี๋ก่อนผมเกยไปจ๋ำพรรษาตี้เมืองฝรั่งอเมริกามาเนาะ ครับ อาคารทุกอาคารเป๋นกฎหมายเลย ถ้าบ่สร้างห้องน้ำถือว่าผิดกฎหมาย ต้องมีกะ หลวงพ่อแป๋งโบสถ์อะ เอาห้องน้ำไว้ปื้นโบสถ์หั้นน่ะ ต้องมีตี้ระบาย วัดไทยวัดแรก วัดไทย LA น่ะ ห้องน้ำอยู่ปื้นหั้นน่ะ น่ะ ห้องปื้นโบสถ์เลยนะ เออ เพราะปื้นเต็นท์หั้นน่ะ เออ แล้วเขาบอกว่าแค่ซุบเกิบเข้าไว้ในโบสถ์ก็เป๋นบาปเป๋นกรรม ครับ และเขาก็ต้องฮู้จักว่า พระองค์เคยตรัสไว้นะ ในมหาประเทศว่า ยุคใดสมัยใด เปิ้นทำอย่างนั้นจะไปขัดโลกเอกอะ ครับ ก็ประยุกต์เอา เออ ประยุกต์เอากะ ประยุกต์ความกึ๊ด อันนั้นอย่าว่าก๋างข่วงวัดนะ ในโบสถ์เลยนะ ครับ อาคาร ถ้าไปอินเดียบ่ถ้าก๋างข่วงอะ ก๋างถนนทันที ไปอินเดีย มันบ่ถ้าฟังใผสักอย่าง วันแรกๆ ยังอายอยู่นะ เออ ก๋างโต้งเลยทีเดียว เออ ขี่รถไปเลยไป 4-5 วันก็แล้ว ยิงซ้ายจ่ายขวาแล้ว มีแล้วเนาะ มาดผู้ดีหมด หมดแล้ว หมดละ ก็ขี่รถวันค่ำวันค่ำ มันบ่มีตี้ไหนอะ เออ ห้องน้ำแบบว่าอันกว้างตี้สุดในโลกอะ หลับต๋าเหียเนาะ ห้องน้ำเมือง อันนี้เปิ้นเล่าว่านะ นกยูงเนี่ย อันนี้มันบ่ใจ้มีจริงอะ เปิ้นเล่าว่า ครับ เวลามีสัตว์ตังหลายไล่ตวยมันเนี่ยนะ ครับ โจ๋รจ๊อกเนี่ย แฮงก็หัวซุกทรายเลยว่านะ หลับต๋าเลย เมื่อเฮาบ่หันนะ คนอื่นก็ต้องบ่หันละเอกอะ เออ ตี้ไหนได้ตั๋วมันใหญ่เป๋นเมตรปู้นน่ะ ตั๋วมันโผล่ออกหั้นเนาะ เออ มันเข้าใจ๋เอาเอง เออ อันนี้เหมือนกั๋น บางเรื่องเฮาเข้าใจ๋เอาเอง ครับ แม่น ก็จะไปกึ๊ดนักโยมนะ เฮาเน้นไปเรื่องตานศีลภาวนา เรื่องศีลสมาธิปัญญาปู้น ตั๋วนี้ถ้าเอามากึ๊ดนี่มันบ่ม่วนอยู่หั้นนะ แล้วเฮาอยากจะไปเข้าตี้ไหน ไปเข้าบ้านปู้นดิ เนี่ย มันจะไปอย่างใดอะ ปวดมาหนักมาเบามาก็ใจ๊เลย พระสงฆ์คนตี้เปิ้นตานเปิ้นซ้ำได้บุญ คนตี้เจตนาเปิ้นแป๋งห้องน้ำเป๋นตานเนี่ย เปิ้นซ้ำได้บุญเมื่อเฮาไปใจ๊นะ ในสมัยพุทธกาลเรียกว่าเวชกุฏิ ครับ ใจ๊บริการเนาะ อ้าว ต่อไป อันนี้ก็แม่ศรีพันธ์นี่เปิ้นอู้อธิบายไปแล้วเนาะ แม่อาย มีสองคำถาม คงจะรอฟังกั๋นตวยเนาะ แล้วก็หลายคำถามก็คงจะตรงใจ๋ญาติโยมหลายคน ก็ต้องขอบคุณอนุโมทนากับผู้ตี้ถามมาตวยเน่อ ทุกคำถามอะนะ โอ้ คนนั้นถาม คนนี้ถาม ตรงใจ๋ดีโท้ อี้นะ ใค่ถามแต่ว่ากดบ่ตันก็ดี บ่กล้าโทรก็ดีอะ บ่ากองได้ยินญาติโยมคนนั้นคนนี้โทรก็ อ้าว ได้แก้ไขปัญหาความสะหลั่งสังกา ความสงสัยในใจ๋ ถูกขจัดไปความสงสัย ก็ได้บุญตวยกั๋นนะเนาะ คนถามก็ได้บุญ อาตมาเขาสนทนาตอบปัญหาไปก็ถือว่าได้บุญไปตวยกั๋น อ้าว แม่อายนี่ เฮาตานเงิน เงินคือหยัง คือสตางค์ แตนเป๋นสิ่งของต่างๆ วัตถุต่างๆ อันนี้จะได้ก่อครับ อันนี้ถ้าว่าอู้กั๋นซื่อๆ อี้นะ ครับ เฮาคงจะมีหลายอาจ๋ารย์ ฟังอาจ๋ารย์ต๋นนั้นก็ว่าอย่างนั้น ฟังอาจ๋ารย์ เปิ้นว่าบ่ได้อะ เออ บางต๋นก็สุดโต่งเลยนะ สุดโต่งคือห้ามบ่หื้อตาน สตางค์ เออ บางต๋นก็อะลุ่มอล่วยไป บางต๋นก็ได้ก่ายละ เพราะฉะนั้นเอาใจ๋เฮาว่าเฮาเป๋นศรัทธาวัดใด ครับ ตุ๊ดหลวงเปิ้นว่าอันใด คนเฒ่าคนแก่เปิ้นว่าอันใด ในวัดเฮาอันน่ะ และสมมุติว่าบางคนมันขัดมันแย้งหรอ อันนี้ ครับ อู้นี่คำถามแบบนี้ คำถามแบบแย้งเหมือนกั๋นนะ ครับ แล้วไปหาอาจ๋ารย์องค์นั้น อาจ๋ารย์องค์นั้นก็สุดโต่ง โอ้ มีนะ ไม่ได้ บ่ได้นะโยม เออ ตานสตางค์มันเป๋นบาป เออ แล้วเนี่ยได้ ก็มาเป๋นเศร้าหมองใจ๋อะมันก็ เออ เศร้าหมองก็มาวัดเฮา ก็เอาหยังมาจ่ายก้าไฟ เออ เออ ตุ๊เจ้านั่งโคนั่งโค มันบ่ต้องมีกุฏิ บ่ต้องมีศาลา บ่ต้องมีศาสนพิธีสักอย่าง เออ เนี่ยได้อะอันน่ะ เออ แล้วสมัยพุทธกาล ครับ ใผเป๋นคนสร้างวัด เศรษฐีหรืออัน อนาถะตวย เออ วิสาขะ พระเจ้าอยู่หัวเลยนะ บางวัดอะ เสนทิโกศล พิมพิสารนี่นะ เปิ้นอุปถากอุปถัมภ์อย่างพร้อมหมดอะ บ่เดือดร้อนหรอก เนาะ อันนี้เฮาลองไปขึ้นรถหน้าวัดนี่ก่ะ ได้จ่ายแล้วอีก แล้ว โยมมานี่ สัพพีติโย ได้ปะ ได้ละ ได้ มันบ่เอา เออ เออ มันบ่เอา มันมีก้าน้ำมันนะ ครับ อันนี้ก็แม่ไปก่ะ ครับ แต่ถ้าบางคนนี่เนาะ บางคนไปเจออาจ๋ารย์ตี้เปิ้นสุดโต่งอะ เปิ้นก็ แล้วไปปิ้งคำสอนเนี่ย แล้วก็พอคนอื่นทำเองอะ ซ้ำไปเจื้ออย่างอั้น ไปเจื้อ แย้งเลยแหละ เออ แย้งเลย แย้งเลย โอ้ บ่ได้นะเนาะ เออ เพราะมันใจ๋ดิ่ง อันนี้ ดิ่งไป เขาจะว่ากั๋นก็บ่ได้นะ ครับ บางคนไปปิ้งคำสอนคนใดคนนึ่ง ครูบาอาจ๋ารย์ต๋นใดต๋นนึ่ง ก็ แต่มาแย้งหมู่เอกอะ เฮาก็ปฏิบัติของเฮาไป ถ้าเฮามีความเจื้ออย่างอั้นก็ เฮาบ่ถวาย เฮาก็ทำของเฮาคนเดียว เอา เฮาก็บ่ต้องไปตี๋ลวนหมู่อะอี้นะ ไปหันคนอื่นตาน โอ้ หยุด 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 อาจ๋ารย์องค์นั้นเปิ้นว่าอย่างอี้ เปิ้นว่าอย่างอี้ ตานบ่ดีนะ อีก มันก็บ่ถูก ฉะนั้นสิ่งก่อสร้างตังหลายในวัดในวา บ่ว่าศาลาอุโบสถ วิหาร เจดีย์ ตี้อยู่ตี้กิ๋นพระเณรนี่เต๊อะเนาะ ก็มาจากก๋านถวาย ก็มาจากหยัง ผ้าป่ากฐิน เนี่ย บางวัดบ่ใจ้วัดใหญ่หรอกญาติโยม บ่ได้มีโยมอุปถัมภ์เป๋นหลักอะ ก็อาศัยหมู่ศรัทธาเฮานี่ก่ะจ้วยกั๋น พระเถรเณรน้อยไปวัดไปวา บ่ใจ้เฉพาะก้าสิ่งก่อสร้างนะญาติโยม ความเป๋นอยู่ของพระเณรบ่าเดี่ยวนี้ก็อาศัยญาติโยมเขาเนี่ย ไปฮ่ำไปเฮียนหนังสือหนังหา เฮียนจบมา เนี่ย ก๋านฮ่ำก๋านเฮียน ก๋านก้ารถก้าลา แม้กระทั่งโฮงยุกโฮงยา ฮักษาพยาบาลนี่นะ โรคบางโรคนี่ก็เปิ้นบ่ได้คุ้มครองนะ พระเณรต้องจกจ่ายเหมือนกั๋นเนาะ ปอๆ กับญาติโยมเนี่ยเนาะ อันนี้เรื่องก๋านถวายเงิน แต่โยมถามเรื่องสิ่งของวัตถุปู้นนะ เขาก็ว่าเป๋นปัจจัยสี่อะ ครับ อ้าว แล้วแต่ตุ๊เจ้าไป อย่าไปไหน ละ เดี๋ยวไปแหมเอา ปัจจัยสี่มีหยังพ่องครับ หนึ่ง เครื่องนึ่งห่ม นึ่งห่ม สอง อาหาร สาม เสนาสนะ เครื่องใจ๊ไม้สอยต่างๆ สี่ ยาฮักษาโรค อันนี้สิ่งจ๋ำเป๋นเลย ครับ เฮาถวายเงินไปกับพระสงฆ์เปิ้นมีความจ๋ำเป๋น เปิ้นก็ไปซื้อ ไปซื้อ ไปซ่อมแซม ไปแป๋งเนาะ เป๋นอันอย่างห้องสารพัดนึก แล้วตุ๊เจ้าเหมือนกั๋น ครับ ถ้าจะหื้อบริบูรณ์สมบูรณ์จริงๆ ดุจหอยสังข์ตี้ขัดดีแล้ว พระองค์จี้เข้าไปในป่า เปิ้นไปอยู่คนเดียว ก็ ดุจหน่อแรด ถ้าตั๋วเก่ายังอยู่ในสังคมอยู่ ได้อะ ไปอยู่ในป่าแล้วก็ต้อง โน่นเรือนว่าง โน่นเขา โน่นถ้ำ โน่นป่า แล้วเธอมาอยู่ในเมืองเนี่ย แสดงว่าขัดพุทธพจน์นะ เออ ถ้าตุ๊เจ้าเร่ร่อนก็เป๋นตุ๊เจ้า เนี่ย พระเนจรเร่ร่อน เจ้าเถื่อนนะ แล้วข้อนี้ก็ขัดพุทธพจน์อะกะ ครับ อันนั้นมันอิงอาศัยกั๋นเนาะ เพราะนั้น ครับ อย่างตุ๊เจ้าพระเณรเหมือนกั๋น ย้อนมาใจ๊วัดศรัทธาเนาะ ถ้าจะหื้อบริบูรณ์สมบูรณ์จริงๆ ธรรมวินัยบริสุทธิ์ล้วนๆ หมดจดเลยนะ อยู่ป่า ถูกต้องต๋ามคำสอน ก็ป่ากับเข้าป่ามันก็ใผจะมาออกวิทยุอะ ก็เฮาก็ใจ๋เฮาดิ่งไว้อย่างนั้นน่ะ เออ ก็นั่นน่ะ แล้วใผจะมาเตสน์หรอ มันก็วัดก็ไปมีใผต้านพระครูก็ โน่นป่าเอ้ย โน่น ออกพรรษาแล้ว เข้าป่าหมดเนาะ เข้าป่าหมด อยู่วัดนี่ผิดนะ เออ บ่ใจ้คำสอนของพระพุทธเจ้า อยู่วัด ก็ศรัทธาแป๋งหื้อไง ต้องเดินเตสน์สันถีไปก่ะ ศรัทธาแป๋งหื้อแล้วก็นิมนต์มาหื้ออยู่เน่อ เอี้ย เนี่ยได้อะ เฮาก็เลยบ่ขัดศรัทธา ลองสังเกตอะ เฮาอ่านพระสูตรนะ ออกพรรษาตุ๊เจ้าปากั๋นไปนะ แม่น ต๋ามหลักเปิ้นก็ไปอย่างอั้นนะ นางเอ้ยนางอีขอปู๋จาธรรม ครับ มหามูลนิพพานสูตรไว้ เพื่อพระองค์จะเดินเตศสัตถี บ่ได้ไหว้พระองค์แล้วอะ ครับ เปิ้นหื้ออยู่จริงๆ แค่ 3 เดือนนะ ประจ๋ำตี้นี่นะ แต่ออกพรรษานี่หื้อไป ไปเผยแผ่ ไปเตสน์ ไปสอนอี้นะ ไปประพฤติปฏิบัติ ปฏิบัติ ไปขัดเกลาเนาะ เถิงเวลาก็มานั่งอู้นั่งจ๋า ขัดข้องปัญหาหยังก็มาประชุมกั๋น แต่ถ้ากฎหมายคณะสงฆ์เดี๋ยวนี้ ตุ๊เจ้าอย่างอั้นตุ๊เจ้าเล่ร่อนนะ มันได้เหมาะ เออ บ่มีสังกัดอะ เปิ้นผีบ่มีเจ้า เออ ผีมีศาลนี่นะ อันนี้มาระบายให้ฟังหน่อยเนาะ ว่าเฮาจะถวายเนี่ย ครูบาอาจ๋ารย์ อำนวยความสะดวกหื้อเปิ้น ก็ถวายตังค์นี่แหละ เออ เนาะ ว่าครูบาอาจ๋ารย์ไปเปลี่ยนเป๋น ครับ ปัจจัยอย่างอื่น โอ้ ก็วิทยุหมู่นี้ถ้ามีนี่ก็ไปได้ยินกั๋นก่อ ครับ โยมค่ะ อัน เดี๋ยวก็อินเทอร์เน็ต เดี๋ยวก็ไฟ เดี๋ยวก็ เปิ้นส่งมาหื้ออาจ๋ารย์ฟรีว่ะ ไปมี ขอถวายค่าอินเทอร์เน็ต 1 ปี๋นะ บริษัทนะ หื้อต้านเผยแผ่ไปตลอดปี๋เน่อ เออ บ่ถ้ายุ่งยากหัวใจ๋เน่อนะ ปัด รถขะแจ๋เบิ่ง ล้อหมุนก็เสียงดัง อ๋อ เสียงแล้ว ไปอะ ออกไปก็ตึงจ่ายทันทีอะ ก็ แล้วมาจากไหนอะ สัพพีติโย แล้วสัพพีติโย แล้วใผถวาย ก็ศรัทธานี่แหละ นะ โยมเข้าใจ๋เนาะ เข้าใจ๋ คนตี้เปิ้นเข้าใจ๋ เปิ้นเข้าใจ๋หรอก ครับ แต่อันเนี้ยจะบอก แต่บางคนไปฟังกำของครูบาอาจ๋ารย์ตี้ตั๋วเองเลื่อมใส ฟังแล้วมันปิ๊ง มันถูกใจ๋หรอ มันปิ๊งก็ปิ๊งคนเดียว แบบไปคุยหมู่กะ นี่คุยหมู่อะ เออ ตั๋วปิ๊งก็คนเดียว ก็ใส่ข้าวตลอดปี๋ ก็ใผไปว่าหยัง คุยหมู่ อัน เจ้าบ้าน บ่ผ่านจ้ะ ครับ เจ้าบ้านกี่เข้ากี่คาบ สามกะ มาเจ๊า ตอนเย็นบางทีคาบพิเศษ คาบพิเศษก็มี แล้วตั๋วเก่า สมมุติถ้าบ่ได้ใส่บาตรมาเจ๊าตึงวันเนี่ยเนาะ เออ 7 วันไปเต๊อะ ตุ๊เจ้ากี่ ครับ 7 วันเปิ้นกี่เข้าคาบ ฉันตลอด ฮะ บ่ใจ้ 7 วันเตื้อนะ ก็เหมือนเดียวกั๋นน่ะ สองมื้อ เมื่อแลงเปิ้นยังตัดนะ ครับ ตัดภาระ ตัดกังวล อันนี้เกยอู้กับต้านอาจ๋ารย์ต้านพระครูกัลยาณปราโมทย์ ข้าวแลงเป๋นข้าวตี้ลำตี้สุดของศรัทธาจาวบ้าน เพราะบ่ชุมนุมกั๋นหรอก ตวยลูกตวยหลานหรอก นั่งอู้นั่งจ๋าเฮฮา ล้อพร้อมหน้า พร้อมเพรียงเรียงหน้า แต่ตุ๊เจ้านี่คือแยกย้ายเนอะ แยกย้ายไปอยู่ตี้ใผตี้มัน ตี้ใผตี้มัน จะไปมาอยู่มา อยู่คนเดียวด้วยนะ ครับ เป๋นถูกต้องต๋ามธรรมวินัยจริงๆ อยู่คนเดียว แม่เจ๊านี่ยังฉันรวมหมู่เนี่ย แม่ตอนฉันเพลยังรวมหมู่ อันนี้ต้านเล่าว่านะครับ อันนี้ไม่ แก๋มเล่นแก๋มจริงเนาะ ครับ ตุ๊เจ้าไทยตางใต้เนี่ยมันตึงติตุ๊เจ้าเมืองเหนือหรอก ข้าวแลงเนี่ย ครับ มาเจ๊านะ ไอ้น้อยมานี่ มาต้องประเคน ยกขึ้น เกณฑ์ไปยัง ไปยัง ซกยกขึ้นนั้น เออ แมวหลอด แมวหลอด กราบก่อน เออ กราบตวย กราบก่อน แล้วก็ประเคน ครับ ประเคนแล้วฮับปอนตวย เนี่ย ตี้ได้บุญนัก แม่แลงมา น้อยไปเอาก๋วยเตี๋ยวมาถุงปะ เอาใหญ่ๆ เกณฑ์ก่อน แล้วเอาห้อยฝาไปหั้นก่ะ แล้วออนว่า เอ๊ะ ตุ๊ลุงเฮาสองมาตรฐาน ดับเบิลสแตนดาร์ดมา เอาก้องขะแจ เออ ก้องขะแจหั้นจ้อนเหมือน เออ ก้องหัวคันได เออ เป๋นอย่างอั้นเนาะ เหตุใดเมืองเหนือเฮาตุ๊เจ้าเถิงกิ๋นข้าวแลง เพราะว่าเขาบวชมาตั้งแต่ละอ่อน อ๋อ ละอ่อนน้อย อ่อนน้อย ป้อแม่ก็ เป๋นเณรน่ะเนาะ เป๋นเณรน่ะ แต่ก่อนนะ แล้วก็ ติดมา มาติดมา ป้อแม่ก็ประคบประหงมเนาะ กั๋วลูกกั้นอยาก ได้อีกอย่างนึ่ง อะหยังก็ ไปส่งหื้อพ่อง ไปส่งหื้อพ่อง ป้อแม่น่ะ ไปกิ๋นบ้านพ่องนี่นะ ศรัทธาก็ อันตุ๊วันข้าวอุ่นๆ แม่แลงมาลำนี่นะ แล้วก็อะหยังก็ ตานหันเข้าเลย เออ ตานเข้าแม่แลงปั่นปอนด้วย เออ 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 ได้ ปฏิสังขาโยก็ ได้อีกอย่างนึ่ง มหายานมาตางเหนือนี่ อ๋อ ตางแถบพม่า พม่า จีน อย่างนี้มันเป๋นมหายานหรอ เข้ามา ครับ มันจะ เมืองเหนือเฮาว่ากั๋นจริงๆ เป๋นประเทศนึ่ง หรือเป๋นอาณาจักรนึ่ง หมายขึ้นตรงต่อกรุงศรีอยุธยา ครับ สุโขทัยตางใต้นะ เปิ้นยังมาจับมือเป๋นเสี่ยวกั๋นนะ อ๋อ ตี้สามกษัตริย์นะ ครับ เพราะนั้นวัฒนธรรมอะหยังตางเหนือ ป้อแม่ของรุ่นก่อนเปิ้นจะใจ๊เงินแถบนะ โอ้ ครับ เพราะนั้นว่า พอคนตางใต้ ตุ๊เจ้าตางใต้มาหันตุ๊เจ้าเมืองเหนือกิ๋นข้าวแลง ปาราชิกเลย โอ้โห ขนาดนั้นเลย บ่ใจ้ตุ๊เจ้าอะ เด็ดขาดไปเหีย เออ ถ้าตุ๊เจ้าตางภาค ถ้าภาคกลางเปิ้นว่าตุ๊เจ้าใต้เนาะ ครับ ถ้าคนไหนกิ๋นข้าวแลง บ่ใจ้ว่าอายแต่ตุ๊เจ้าตี้กิ๋นข้าวแลงอย่างเดียวนะ ครับ อายไปเถิงป้อเถิงแม่เลยอะ ปะโถ โอ้ ลูกสูไปบวชไปกิ๋นข้าวแลงเนี่ย ขนาดนั้นเลย เนี่ย ขนาดตุ๊เจ้าเปิ้นตัดข้าวแลงได้ เปิ้นบ่ฉันนี่เนาะ แต่ศรัทธาเฮากิ๋นข้าวสามคาบ โด โยมมาหาโยมตะกี้เหมือนกั๋น ครับ 7 วันนะ เฮาบ่มีเวลาว่างสักวันนึ่งกะ ไปทำบุญทำตานอย่างสักวันนึ่งเอกอะ ครับ เฮามีอย่างเตี้ย ข้าวมันอายุวันเดียวเนาะ ครับ บางวัดเปิ้นมีโรงครัวเหรอ ถวายตังค์ เออ เปิ้นจัดทำกับข้าวหยัง เออ เปลี่ยนไป ถวาย เปิ้นมี บางวัด วัดใหญ่เปิ้นมีแม่ครัวเหรอ ครับ แล้วมันไปได้ยินกำอาจ๋ารย์บางคนตี้ไหนก็บอก ตานตังจะผิดนะเนี่ย มันไปได้ว่าข้าวสารกระสอบนั่นน่ะ บ่ได้ บ่ได้ละ เออ ข้าวสารได้กระสอบนึ่งบ่ได้ ครับ เออ ก็กุ้มเป๋นเดือนเหมือนกั๋นนะ บางวัดนี่ อ้าว โยมก็พิจารณาเอาเนาะ ครับ อ้าว นมแรดตาซอย ดื่มกิ๋นเมื่อแลงได้ก็เปิ้นว่าเป๋นนมถั่วเหลืองมันผิด กาได้กำได้กาจัดกุมปานะก็อี้เนาะ ครับ นิมนต์ครับ ก่อนนี้ก็ยังว่าบางวัดเหมือนกั๋น เปิ้นจะว่าเปิ้นเคร่งนี่เนาะ ครับ เปิ้นเอาแต่น้ำผลไม้ก็มี น้ำตี้กั้นกรอง กรองแล้ว ตี้ก็เปิ้นก็ปั่นเอานะ ปั่นเอาน้ำมันเป๋นอันเนี่ยก็บ่าฟักก็ดี ถั่วเขียวก็มี ถั่วกา ข้าวสาลี ข้าวโพดอ่ะ ถ้าขึ้นคำว่ามะ เอา แล้วแนด แรดตาซอยนี่ลอ ได้ก็ บางตี้เอาเป๋นบางตี้ดีกว่าเนาะ ครับ ครูบาอาจ๋ารย์แต่ละตี้ น้ำเต้าหู้ ถ้าเปิ้นว่าอาตมาบ่ฉันเนี่ยก็บ่ต้อง บ่ต้องตานนะกะ เออ บ่ต้องตาน เออ แต่เฮาตานมันเป๋นกล่องอ่ะ เป๋นกล่องเฮาตาน แต่ถ้าโยมลอ ถ้าโยมต๋ามหลักโภชนาเนี่ย ถือศีลแปดเนาะ เณรก๋ำลังน้อยๆ เนี่ย ใจ๊แฮงใจ๊ก๋ำลัง เณร แล้วก็ก๋ำลังเจริญเติบโตเนาะ ข้าวแลงเปิ้นก็กิ๋นบ่ได้อ่ะ เอาหมู่น้ำปานะหมู่นี้แตน อยู่ต๊อง คะแนนมันบ่ได้เกี้ยวละ ครับ ตี้ยกเว้นเกี้ยวคืออย่างพวกตระกูลตี้มีใยอาหาร พวกลูกพรุน พวก ของขบเคี้ยว พวกอัน อะหยังก็ อันบันนะนี่เนาะ บันนะ แล้วก็ ครับ มะขามป้อมอย่างเนี้ย ได้ เป๋นยา อันสำนักบางตี้เปิ้นเรียกว่ายาปรมัตถ์ เปิ้นเอาอัน อะหยังก็ อันของเขียวอย่างพวกนั้นบางอย่าง ครับ เปิ้นมาต๋ำ ต๋ำ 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 คลุกกั๋นแล้วเปิ้นกิ๋นแม่แลงอะ อ๋อ ไปถามเหมือนกั๋น อันนี้อย่างเปิ้นว่ายาปรมัตถ์มันเป๋นยา เพราะนั้นเฮาดูวัดเฮาดีกว่า ว่าวัดเฮาเป๋นอย่างใด ถ้าเปิ้นเป๋นโยมเนาะ ถ้าเป๋น โยมถือศีลแปดอี้ลอ เฮาได้ฮับคำสอนจากครูบาอาจ๋ารย์ต๋นใดก็แล้วกั๋น วิกาเนี่ย วิกาลโภชนาเนี่ย คนเฮามันเนื่องกั๋นนะ ครูบาอาจ๋ารย์ของเฮาเนี่ยนะ ครับ มันไปปิ้งตั๋วนั้นลอ แล้วอย่าไปขัดหมู่ บาง อันนี้อันถ้าอู้กั๋นโดยรวมเฮาเอาวิทยุอี้เนาะ มันบางตี้เปิ้นเคร่ง เปิ้นบ่ฉันนี่ก็มีนะ แล้วก็เปิ้นก็บอกลูกศิษย์ของเปิ้น เปิ้นก็บ่ต้องมา ครับ ประเคน บ่ต้องถวาย แล้วคนตี้มานอนวัดก็ทำอย่างอาจ๋ารย์ตั๋วเก่าว่า มันหมู่ใผหมู่มันลอ ครับ แล้วบางวัดครูบาอาจ๋ารย์เปิ้นทำอย่างอั้นเอะ อันนี้อู้ บ่อู้เรื่องผิดเรื่องถูกเนาะ ครับ เอาอู้เรื่องต๋ามวัดเฮาดีกว่า แล้วบางทีถ้ามาอู้ต๋ามวินัยล้วนๆ พูดวินัยขัดใจ๋พระเนี่ย พูดธรรมะขัดใจ๋โยมเนี่ย เออ ถ้าธรรมะล้วนๆ ก็โยมฮับบ่ได้ธรรมะ เออ เอาวินัยล้วนๆ พระก็กระอักเลือดธรรมะ เออ เออ เอาก๋างๆ เนาะ ต๋ามถิ่นต๋ามตี้ ต๋ามตี้เฮาพิจารณาเอาได้ อ้าว เดี๋ยวนี้ค้างแหม 4 นาที ก็นิมนต์เลยครับ โอ้ ยัง ล่ำลา ไป 4 นาที ค้าง 4 นาทีต๋อนนั้นก็จะ 5 โมงแล้ว เอา ลาศรัทธาเลยครับ นิมนต์ครับ ขออนุโมทนาบุญกับท่านอาจ๋ารย์เนาะ บุญใดกุศลใดตี้คณะศรัทธาตังหลายได้ฟังกั๋น เล่าสู่กั๋นฟังสนทนา เกิดปัญญาปิ๊งขึ้นมาอย่างใดก็เป๋นบุญกุศลของคนอู้คนฟัง บุญก้ำบุญจูบุญฮักษา ตี้มาก้าขึ้นปรารถนาได้สำเร็จทุกเมื่อทุกประก๋านเมื่อศรัทธาเน่อ สัพพะพุทธานุภาเวนะ โดยอานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ โดยอานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ โดยอานุภาพของพระสงฆ์พระเจ้า สัทธาโสตถีภวันตุเต ก็ขอความสุขสวัสดีตังหลาย จงมีแก่คณะศรัทธาตังหลาย